ఇస్కాన్ మ్యాంగ్లూర్ వారి భక్తి వైభవ క్లాస్లో 1వ స్కంధం 7వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం. లంఘయతే గిరిం. యత్కృపాతమహం వందే వందే పరమానందమాధవం. పరమానందమాధవం. యత్కృపాతమహం వందే వందే పరమానందమాధవం. పరమానందమాధవం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधार श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. హరే కృష్ణ మాతాజీ ప్రణామం. అందరికీ ప్రణామాలు. ఓకే, 7వ అధ్యాయం
ద్రోణసుతుడి దండనం అనేది చూడబోతున్నాము. సరే, ఒక్కసారి మరి మనం లాస్ట్ వీక్ మీరు ఎగ్జామ్ కూడా తీసుకున్నారు. సో ప్రశ్నలు ఇవన్నీ కూడా చూసాము, కొన్ని ఆన్సర్స్ చూసాము. మరి ఇక భాగవతం యొక్క ఉద్భవించడానికి కారణాలు ఏమిటో చూసాము. మరి బాదరాయణుడైన వ్యాస మహర్షి యొక్క అసంతృప్తితో మరి నారద మహాముని గురువు గారు కాబట్టి వెంటనే రావడం, ఆయన సందేహాలన్నీ తీర్చి తన ఉదంతం అంతా కూడా చెప్పి ఆయనకు ఏమంటారు అంటే ఆయనను ఈ రకంగా ఇన్స్పైర్ చేసి ఈ భాగవత రచనకు నారద మహాముని నిష్క్రమించడం 6వ అధ్యాయంలో చూసాం మనం. ఇప్పుడు 7వ అధ్యాయం కంటిన్యూషన్ చూద్దాము. సో జనరల్గా వ్యాసదేవుడి యొక్క philosophical principles drawn from Vyasadeva's vision in 1.7.4 నుంచి ఈ 3 శ్లోకాల్లో వ్యాసదేవుల వారి యొక్క భావాలు, ఆయన యొక్క ఉద్దేశ్యాలు ఉన్నాయి అని చెప్పేసి చెప్తున్నారు 4వ శ్లోకం నుంచి 7వ శ్లోకం వరకు. సో ఆ తర్వాత మరి 2 ఇంపార్టెంట్ శ్లోకాస్ ఉన్నాయి కదా ఈ 7 and 10 మాత. 7 and 10. సో ఆ 2 శ్లోకాస్ కూడా ఇందులో ఉన్నాయి. సో 10th చెప్పారు, ఇక్కడ మన 7th కూడా లాస్ట్ ఆయన యొక్క భావం అవన్నీ చెప్పే ఉద్దేశాలు చెప్పే 4 నుంచి 7 శ్లోకాల్లో లాస్ట్ శ్లోకం ప్లస్ 10th శ్లోకం. సో అది ఇంపార్టెంట్ శ్లోకాస్. సో వ్యాసదేవుడు ఏ రకంగా ఆయన నారదుల వారి ప్రోద్బలంతో ఈ భాగవతాన్ని రచించాలి అనే విషయం అంతా కూడా మనం మొదటి 7 శ్లోకాల్లో కొద్దిగా చూస్తాం. ఆ తర్వాత సుఖదేవ గోస్వామికి ఆయన మరి భాగవతాన్ని నేర్పించారు కాబట్టి, అంటే బోధించారు కాబట్టి సుఖదేవ గోస్వామి భాగవతాన్ని చదవడం, దానికి కారణాలు అవిను 8th to 11th శ్లోకం వరకు చూస్తాం. అంటే మునులు అడిగిన ప్రశ్నకు సమాధానంగా ఆయన ఎందుకు ఈ భాగవతాన్ని ఆయనకు బోధించారు, ఎందుకు ఆయన అభ్యసించారు అన్న కారణాలు మనకి 8 to 11 శ్లోకాస్లో ఉంటాయి. సో అవి చూడడానికి ప్రయత్నిద్దాం ఈరోజు. సో మొట్టమొదటగా సో ద్రోణసుతుడి దండనం కూడా మరి ఇందులో ఉన్నది. సో అందుకని మరి అధ్యాయానికి ద్రోణసుతుడి దండనం అనే పేరు ఉన్నది. సో మొట్టమొదటగా శౌనక ఉవాచతో ప్రారంభం అవుతుంది. శౌనక ఆది మునులు అక్కడ అడుగుతున్నారు కాబట్టి సూత మహామునిని, శౌనక ముని వాళ్ళందరికీ కొంచెం నాయకుడు, వాళ్ళ ముని బృందానికి అందరికీ, అక్కడ ఉన్న మునులందరికీ. సో ఆయన మాట ఏమిటో చూద్దాం. నిర్గతే నారదే సూత భగవాన్ బాదరాయణ శ్రుతవాంస్తదభిప్రేతం తతః కిం కరోద్విభుః అంటున్నారు. సో ఇది అంటే సూత గోస్వామి, ఇది హరే కృష్ణ హ్యాండ్స్ రేజ్ చేస్తే ఇది చదువుదురు కానీ తాత్పర్యం చదవచ్చు తర్వాత. హరే కృష్ణ. ఓకే మాతాజీ. కాళింది ప్రియారాణి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. శౌనకరుని ప్రశ్నించాను, ఓ సూత గోస్వామి, ఘనుడనను పరమశక్తివంతుడను అగు వ్యాసదేవుడు శ్రీ నారదముని నుండి సమస్తమును శ్రవణం చేశాను. అట్టి వ్యాసదేవుడు నారదుని నిష్ఠామానమును పిమ్మట ఏమి ఓనర్చాను, నిష్క్రమణ పిమ్మట ఏమి ఓనర్చాను. హరే కృష్ణ. మాతాజీ తాత్పర్య భాష్యం చదివేశాలా? చదువుదురు కానీ ఒక్క నిమిషం తాత్పర్యం డిస్కస్ చేసిన తర్వాత అప్పుడు చదువుదాం. ఓకేనా మాతాజీ? హరే కృష్ణ. నిర్గతే అంటున్నారు కదా. సో నిర్గతే నిష్క్రమణం, ఆయన నిష్క్రమణం, నారదే నిర్గతే, నారదులు నిష్క్రమించిన తర్వాత సూత భగవానుడు బాదరాయణుడు అంటే సూత గోస్వామి భగవాన్ బాదరాయణ అంటే
బాదరాయణుడు అంటే వ్యాస మహాముని. ఘనుడు పరమశక్తిమంతుడు అయిన వ్యాసదేవుడు నారదముని నుంచి సమస్తాన్ని శ్రవణం చేశారు అని అంటున్నారు కదా. సో ఆయన నిష్క్రమించిన తర్వాత భగవానుడైన వ్యాసదేవుణ్ణే ఇక్కడ అలా ఆ రకంగా డిఫైన్ చేస్తున్నారు. అంటే ఆ రకంగా వ్యాసదేవుణ్ణి భగవాన్ బాదరాయణ అని చెప్పి సంబోధిస్తున్నారనమాట. ఎవరు? సౌనక మహాముని. ఆయన వ్యాస మహామునిని అత్యంత గౌరవంతో భగవాన్ బాదరాయణ అంటూ సంబోధిస్తూ, సంబోధించడం అంటే డైరెక్ట్గా ఆయనతో పలకడం కాదు, ఆయన ఆ రకంగా పిలవడం అన్నమాట. భగవాన్ బాదరాయణ. శృతవాన్ తదభిప్రేతం అంటే అలా మరి విన్న తరువాత ఆయన యొక్క అభిప్రేతం అంటే ఆయన యొక్క కోరిక, మనోభీష్టాన్ని తర్వాత కిం అకరోత్, ఆయన ఏం చేశారు అని చెప్పి చెప్తున్నారు. సో ఎవరు? విభు అని కూడా మరి వ్యాసదేవుణ్ణే ఈ సౌనక మహాముని అనడం జరిగింది. సో విభుడు మరి ఘనుడు. విభుడు అంటే మరి సాధారణంగా మా భగవంతుడిని విభుడు అంటాం, ప్రభు అని నానార్థాలు అని ఉంటాయి కదా తెలుగులో. విభు అంటే ఘనుడని, రాజు అని, దైవం అని, ఇలా నానా అర్థాలు అనే పదం మీరు తెలుగు గ్రామర్ చదువుకున్నప్పుడు హై స్కూల్లో చూసే ఉంటారు. సో ఈ మీనింగ్స్ అన్నీ కూడా విభుడు అనే మాటకు అప్లై అవుతాయి. కాబట్టి ఇక్కడ విభు అన్నప్పుడు ఘనుడు, ఆ తర్వాత భగవాన్ వ్యాస మహర్షి నిర్గతే నారద మహాముని వెళ్ళిపోయిన తర్వాత మరి సూత మహాముని అంటూ సూత మహాముని పిలుస్తూ సంబోధిస్తూ, ఈ భగవాన్ బాదరాయణుడు మరి ఆయన ఆ నారద మహాముని వెళ్ళిపోయిన తర్వాత సమస్తాన్ని కూడా ఈ నారదముని నుంచి శ్రవణం చేశారు కదా. శృతవాన్ అంటే విన్న తర్వాత మరి ఆయన ఆ మనోభీష్టాన్ని ఏ రకంగా ఆయన తీర్చారు అని చెప్పి అడుగుతున్నారు. అంటే మరి ఇవన్నీ ఆయన చెప్పి వెళ్ళడం జరిగింది. సో అప్పుడు ఈ వ్యాస మహాముని బాదరాయణుడు ఏ రకంగా ఆ నారద మహాముని చెప్పినటువంటి విషయాన్ని, ఆయన మనోభీష్టాన్ని ఏ రకంగా తీర్చడం జరిగింది అని చెప్పి అడిగారు. హరే కృష్ణ. మాతాజీ భాష్యం చదువుతారా? ఎస్ మాతాజీ. భాష్యం బై శ్రీల ప్రభుపాదకి జై. పరీక్షిత్ మహారాజు తన తల్లి గర్భమున మహా అద్భుతంగా రక్షించబడిన వైనంతో శ్రీమద్ భాగవత వర్ణనము ఈ అధ్యాయం నందు ఆరంభమగుచున్నది. ద్రోణాచార్యుని తనయుడైన ద్రౌణి అశ్వత్థామచే అట్టి ఉత్పాతము కలిగి ఉండెను. అతడు నిదురించుచున్న 5 ద్రౌపది తనయులను వధించి అర్జునునిచే శిక్షించబడినను. ఈ శ్రీమద్ భాగవతము రచించుటకు మొదలు శ్రీ వ్యాసదేవుడు పూర్ణ సత్యమును భక్తితో సమాధి మగ్నుడై అనుభూతం ఉనర్చుకొనెను. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇది మనకి కొంతవరకు తెలిసిన విషయమే కదా. సో పరీక్షిత్ మహారాజు ఆయన తల్లి గర్భంలో ఉన్నప్పుడు ఆయన్ని ఏ విధంగా రక్షించారు మరి ఆయన అన్నది ఈ అధ్యాయంలో మనం చూస్తాము. మరి అశ్వత్థామ ఉప పాండవులందరినీ కూడా వధించడం, ఆ తర్వాత మరి అర్జునుడితో ఆయన శిక్షించబడటం, ఇదంతా కూడా జరిగింది. ఇక్కడ ఈ భాగవతాన్ని రచించడానికి ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటంటే, ఈ భాష్యంలో ముందు వ్యాసదేవులు తన పూర్ణ సత్యాన్ని భక్తితో సమాధి మగ్నుడై అనుభూతి మొనర్చుకొనెను. సో ఆ సమాధి స్థితిలోకి వెళ్ళినట్లుగా మనకు అర్థమవుతుంది. భక్తితో సమాధి మగ్నుడై మరి ఈ భాగవతాన్ని రచించడానికి ఆయన మొట్టమొదట ఆ మెడిటేషన్ అనేది చేయటం, అంటే ఆ స్థితిలోకి వెళ్ళడానికి ఆయన మూడ్ కోసం ఆయన ఈ సమాధి స్థితికి వెళ్ళడానికి ఉపక్రమించారు అన్నది చెప్తున్నారు ఫస్ట్. సో ఆయన అడిగినటువంటి భాష్యంలో సో ప్రశ్న ఏమిటంటే, వెళ్ళిపోయిన తర్వాత నారదులు వీరు మరి ఏం చేశారు? ఆయన చెప్పిన సలహాను మరి పాటించడానికి, భాగవతం రచించడానికి, అంటే భాగవతం రచించడం ఆయన చేసిన పని. ఎందుకంటే మరి భగవంతుడి యొక్క లీలలను కీర్తించాలి అని చెప్పి ఆయన చివరికి ఇచ్చిన సలహా కాబట్టి అది ఏ విధంగా పాటించారు అని
ఇక్కడ సౌనక మహాముని సూత మహామునిని అడగడం జరిగింది. అప్పుడు సూత మహాముని సమాధానం, సూత ఉవాచ బ్రహ్మనద్యాం సరస్వత్యాం ఆశ్రమ పశ్చిమే తటే శమ్యాప్రాస ఇతి ప్రోక్త ఋషీణాం సత్రవర్ధనః. కాబట్టి బ్రహ్మ నద్య అంటే వేదాలు, బ్రాహ్మణులు, వీళ్ళందరూ మిగిలిన వాళ్ళంతా ఆద్య అంటే మొదలైన వాళ్ళు సరస్వత్యాం ఆశ్రమ. సో సరస్వతీ నది ఆశ్రమంలో అంటే పశ్చిమ తటి, పశ్చిమ పక్షాన ఉన్నటువంటి ఆశ్రమంలో, సరస్వతీ నదికి పశ్చిమం వైపు ఉన్నటువంటి ఆశ్రమంలో శమ్యాప్రాస అంటే శమ్యాప్రాసం అనే ప్రదేశంలో ఇతి ప్రోక్త ఈ విధంగా చెప్పబడుతోంది. ఏమని? ఋషీణాం సత్రవర్ధన, ఋషులందరికీ అది కర్మలకు ఉపయోగకరమైనటువంటి స్థలం. సో అక్కడ అని. సో ఓవరాల్ గా మీనింగ్ ఏమిటి అంటే, నెక్స్ట్ మాతాజీ చదువుతారా తాత్పర్యం? శ్రీదీప మాతాజీ. హరే కృష్ణ. శ్రీ సూత గోస్వామి పలికెను, వేదములతో సన్నిహితముగా ముడివడి ఉన్న సరస్వతీ నది యొక్క పశ్చిమ తటమున శమ్యాప్రాసమను చోట ఋషుల ఆధ్యాత్మిక కర్మలకు ఉపయుక్తమైన ఒక ఆశ్రమము కలదు. హరే కృష్ణ మాతాజీ. సో అది ఇక్కడ మనం చూసాం కదా మీనింగ్. సో మరి ఇదివరకు రోజుల్లో ఇలాంటి గ్రంథాలు అవి రాయడానికి కూడా ఆధ్యాత్మిక కర్మలకు ఒక ప్రశాంతమైన పవిత్రమైన ప్రదేశంలో వాళ్ళు ఉంటూ ఉండేవారని. కాబట్టి ఈ సరస్వతీ నదికి పశ్చిమ వైపు ఉన్న ఈ శమ్యాప్రాసం అనే ప్రదేశం మరి వేదాలకు, అది అసలు సరస్వతీ నదియే వేదాలతో సన్నిహితంగా ముడిపడి ఉన్న ప్రదేశం. కాబట్టి ఈ రోజుల్లో కూడా మనం ప్రయాగ అంటూ వెళ్తాము. మరి 3 నదులు గంగా యమున సరస్వతి అంటే గంగా యమునల కలయిక ఉన్న చోటే అడుగున సరస్వతి ఉంటుందని ఇప్పుడు చెప్తుంటారు. ఆ రోజుల్లో వాళ్ళు ఈ సరస్వతి నది తీరంలో పశ్చిమం వైపు ఈ శమ్యాప్రాసంలో ఆశ్రమం ఉన్నది. అది ఈ ఆధ్యాత్మిక కర్మలన్నిటికీ కూడా చాలా ఉపయోగకరమైనటువంటి ప్రదేశము. అక్కడ అలాంటి ప్రదేశం ఒకటి ఉన్నది అని చెప్పారు. సో ఇక్కడ ముఖ్యంగా మనం అంటే ఓకే, క్విక్గా భాష్యం చదువుతారా మాతాజీ? అయితే భాష్యంలో చెప్పిన విషయం. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారికి జై. ఆధ్యాత్మిక జ్ఞాన పురోగతి కొరకే తగిన వాతావరణము మరియు ప్రదేశములు ఎంతేని అవసరము. సరస్వతి నది యొక్క పశ్చిమ తటము అట్టి ప్రయోజనమునకు అత్యంత అనుకూలమైనట్టిది. ఆ ప్రాంతమున శమ్యాప్రాసమను చోట వ్యాసదేవుని ఆశ్రమము కలదు. శ్రీల వ్యాసదేవుడు గృహస్థుడే అయినను అతని వాసస్థానము ఆశ్రమముగా పిలువబడుచున్నది. ఆశ్రమం అనగా ఆధ్యాత్మిక సాధనయే అత్యంత ప్రధానమైనదిగా భావింపబడు స్థానం అని భావము. ఆ ప్రదేశము గృహస్థునకు చెందినదా లేక సన్యాసికి చెందినదా అనేది విషయము ముఖ్యమైనది కాదు. అనగా జీవనమందలి ప్రతి స్థితియును ఒక ఆశ్రమమే అగు రీతిలో సమస్త వర్ణాశ్రమ ధర్మము రచింపబడినది. దీని భావము సర్వులకు ఆధ్యాత్మిక సాధనయే ముఖ్యాంశమైనట్టిది. అనగా బ్రహ్మచారులు, గృహస్థులు, వానప్రస్థులు, సన్యాసులనడి సర్వాశ్రమముల వారు పరతత్వానుభూతి అనడి ఒకే జీవిత లక్ష్యమునకు సంబంధించిన వారై ఉన్నారు. ఈ విధముగా ఆధ్యాత్మిక సాధనకు సంబంధించినంత వరకు ఏ ఆశ్రమము వారును తక్కువ ప్రాముఖ్యమును కలిగి లేరు. వైరాగ్యముపై ఆధారపడియే ఆచారరీత్యా వాటి నడుమ భేదము కల్పించబడుచుండును. ఆచరణాత్మక త్యాగమును కలిగి ఉన్నందునే సన్యాసులకు ఉన్నత స్థానము ఒసగబడుచున్నది. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అంటే ఇక్కడ ఆధ్యాత్మిక పురోగతి కోసం మరి తగిన వాతావరణం అవసరం అన్న విషయాన్ని ఈ భాష్యంలో మనకి ఎక్స్ప్లెయిన్ చేస్తూ ఏం చెప్తున్నారు అంటే, ఆయన గృహస్థుడైనా కూడా ఆయన నివాస స్థానాన్ని ఆశ్రమం అని పిలుస్తున్నాం. ఎందుకు? మరి ఆశ్రమం అంటే ఆధ్యాత్మిక సాధన. ముఖ్యమైన పాయింట్ ఏమిటి? ఆశ్రమము అంటే ఆధ్యాత్మిక సాధన అని చెప్పి, అలాంటి ఆధ్యాత్మిక సాధన చేసేటటువంటి స్థానం అది ఆశ్రమం. కాబట్టి అది గృహస్థుదా సన్యాసిదా అన్న విషయం ముఖ్యం కాదు అన్న విషయాన్ని చెప్తూ, అసలు ఏదైనా సరే ఈ అంటే ఈ వ్యవస్థ అనేది మరి వర్ణాశ్రమ ధర్మం మీదే ఆధారపడి ఉన్నది. కాబట్టి
అందులో మరి బ్రహ్మచారులు, గృహస్థులు, వానప్రస్థులు అందరూ ఉన్నారు, సన్యాసులు లాస్ట్ స్టేజ్లో. అయితే ఈ వాళ్ళు ఎవరి ఇంపార్టెన్స్ వాళ్ళకే ఉంది ఇందులో. అంటే ఈ 4 ఆశ్రమాల్లో గృహస్థులైనా, మరి బ్రహ్మచారులైనా, సన్యాసులైనా లేదా వానప్రస్థులైనా సరే, వీరు ఎక్కువ వారు తక్కువ అనేది లేదు. ఏదైనా వైరాగ్యం మీద ఆధారపడి ఉంటుంది. కాబట్టి ఆ వైరాగ్య స్థితిని బట్టి వాళ్ళు క్రమేణా ఏ స్థితి అంటే ఒక్కొక్క స్థితిలో వైరాగ్యం ఒక్కొక్క రకంగా ఉంటుంది కదా. సో ఆ స్థితిని బట్టి ఆ భేదం ఏర్పడింది. అంతేగాని ప్రతి ఒక్కళ్ళ లక్ష్యం ఒకటే. మరి బ్రహ్మచారులు అదే లక్ష్యంతో వెళ్తున్నారు, సన్యాసులు అదే లక్ష్యం. కాకపోతే ఏమిటంటే వాళ్ళ దశలో ఆ ఆ వైరాగ్య దశలో డిఫరెన్స్ ఉందన్నమాట. బ్రహ్మచారులు ఇంకా మొదట్లో ఉన్నారు కాబట్టి వాళ్ళ వైరాగ్యం తక్కువగా ఉండొచ్చు. సన్యాసులు మరి ఆఖరి దశలో ఉన్నారు కాబట్టి వాళ్ళ వైరాగ్య స్థితి ఎక్కువగా ఉండొచ్చు. అంతే తేడా, కానీ అందరిది లక్ష్యం ఒకటే అన్న పాయింట్ ఇక్కడ మెయిన్ పాయింట్. సో ఆచరణాత్మక త్యాగం ఉన్నందువల్ల సన్యాసులకు ఉన్నత స్థానం ఇస్తున్నాం. ఎందుకంటే వాళ్ళు ప్రాక్టీస్ చేసే స్థితికి వచ్చారు కాబట్టి వాళ్ళ వైరాగ్యం ఆల్మోస్ట్ పక్వ స్టేజ్లో ఉన్నది కాబట్టి వాళ్ళకి వీళ్ళందరికంటే కూడా ఉన్నత స్థానాన్ని ఇస్తున్నాము. కానీ అన్ని స్టేజెస్ కూడా, ప్రతి ఒక్క దశ కూడా లక్ష్యం ఒకటే అన్నది చెప్తున్నారు. తస్మిన్ స్వ ఆశ్రమే వ్యాసో బదరీషండ మండితే ఉపస్పృశ్య ప్రణిదధ్యౌ మనః స్వయం. సో ఇది మీనింగ్ చూద్దామా? రాజేశ్వరి మాతాజీ. రాజేశ్వరి మాతాజీ. మాతాజీ హరే కృష్ణ, ప్రణామాలు మాతాజీ. హరే అనువాదము భాష్యము బై శ్రీల ప్రభుపాద్ వారికి జై. బదరీ వృక్షములచే సమావృతమైన అట్టి స్థలమున శ్రీల వ్యాసదేవుడు తన ఆశ్రమమునందు ఆసీనుడై పవిత్రీకరణ కొరకు ఆచమనము గావించి ధ్యానమగ్నుడయ్యెను. భాష్యం కూడా చదివాను మాతాజీ, చిన్నగానే ఉంది భాష్యం. ఆ విధముగా తన గురువైన శ్రీల నారదముని ఆదేశములను అనుసరించి వ్యాసదేవుడు ధ్యానమునకు అనువైన అట్టి దివ్య ప్రదేశమున మనస్సును కేంద్రీకరించెను. హరే కృష్ణ మాత, ధన్యవాదాలు. హరే కృష్ణ మాత. సో మరి ఈ ఆశ్రమాన్ని గురించి కొద్దిగా చెప్తున్నారు. బదరీ వృక్షాలతో ఉన్నటువంటి అలాంటి ప్రదేశంలో వ్యాసదేవులు తన ఆశ్రమంలోనే ఆసీనులై పవిత్రీకరణ కోసం ఆచమనం చేసి ధ్యానమగ్నుడయ్యారు. సో ముందు మనం ఏదైనా పూజ చేసినా ఏది చేసినా ఆచమనం చేస్తాం కదా. సో అది చేసి అప్పుడు ఆయన ధ్యానానికి ఉపక్రమించారు అని చెప్పి చెప్తున్నారు. సో తస్మిన్ అంటే ఆ ఆశ్రమం లో తన యొక్క ఆశ్రమంలో వ్యాసదేవులు బదరీషండ మండితే అంటే బదరీ వృక్షాలతో కూడుకున్నటువంటి తన యొక్క ఆశ్రమంలో వ్యాసదేవులు ఆసీనోప కూర్చుండి ఉపస్పృశ్య అపహ ఉపస్పృశ్య అంటే అంటే నీరు. సో ఆపో అంటూ ఉంటాం కదా, భూమిరాపో నలో వాయు. సో పంచభూతాల్లో కూడా భూమి, ఆపో, నల, వాయువు అని చెప్తాం. సో అది. సో ఆపహ అంటే నీరు, అపహ ఉపస్పృశ్య జలాన్ని ఆచమనం చేసి ప్రణిదధ్యం కేంద్రీకరించారంటే కాన్సన్ట్రేట్ చేస్తున్నారనమాట మనస్సును స్వయంగా. ఆయన ఆ రకంగా ధ్యానమగ్నుడయ్యారు అని చెప్పి వర్ణిస్తున్నారు. సో ఇంతకు ముందు శ్లోకంలో మరి ఈ సరస్వతి నది తటంలో, పశ్చిమ తటంలో సమయాప్రాసం అనే చోట ఆశ్రమం ఉన్నది. అది ఆయన ఆశ్రమమే కాబట్టి బదరీ వృక్షాలతో సమావృతమైన ఆ స్థలంలో ఆయన తన ఆశ్రమంలో ఆసీనుడై పవిత్రీకరణ కోసం ఆచమనం గావించారు. భక్తి యోగేన మనసి సమ్యక్ ప్రణీహితే మలే అపశ్యత్ పురుషం పూర్ణం మాయాం చ తదపాశ్రయం. హరే కృష్ణ. నెక్స్ట్ చదువుతారా ప్రభుజీ? ప్రకాశరావు ప్రభుజీ. హరే కృష్ణ మాతాజీ. వినిపిస్తుందా అది? వినిపిస్తుంది. హరే కృష్ణ, ప్రణామాలు మాత. ఆ విధముగా అతడు భౌతికత్వ రహితముగా మనస్సును భక్తి యోగమునందు నిలిపి
ధ్యాన నిమగ్నుడై పూర్వ పురుషోత్తముని మరియు అతని సంపూర్ణ ఆధీనమున ఉన్నటువంటి బాహ్యశక్తిని గాంచగలిగెను. సో భక్తి యోగేన హరే కృష్ణ. ధన్యవాదాలు ప్రభు. భక్తి యోగేన మనసి సమ్యక్. భక్తితో ఆ యోగంలో మనస్సును సంపూర్ణంగా ప్రణీతే మలే అంటే నిమగ్నం చేశారు. కాన్సన్ట్రేట్ చేసి భక్తితో అమలే అంటే ఈ మలినం లేకుండా కల్మషరహితంగా, అంటే భౌతికత్వ రహితంగా. కల్మషాలన్నీ ఉన్నది ఈ భౌతికత్వంలోనే కాబట్టి భౌతికత్వ రహితంగా ఆయన మనస్సును ఈ భక్తి మార్గంలో ఆయన మైండ్ని నిమగ్నం చేశారు. అపశ్య చూశారు ఏమిటి? పురుషం దేవదేవుణ్ణి, పూర్ణుడైన దేవదేవుణ్ణి, మాయాంచ అంటే బాహ్యశక్తి, మాయాం అంటే ఈ బాహ్యశక్తి, తత్ అపాశ్రయం ఆయన అధీనంలో ఉన్నటువంటి ఆ బాహ్యశక్తిని కూడా ఆయన చూడగలిగారు అని చెప్తున్నారు. సో ఆ విధంగా ఆయన ఈ భౌతికత్వం అనేది లేకుండా భౌతికత్వ రహితంగా అమలే అంటే కల్మష రహితంగా భక్తి భావంతో ఆయన పూర్తిగా భగవంతుడి మీద ధ్యానాన్ని నిలిపి ఆయన భగవంతుడి అధీనంలో ఉన్నటువంటి బాహ్య శక్తిని చూశారు. అపాశ్రయం ఆయన అధీనంలో ఉన్నది ఈ మాయాశక్తి. ఆ మాయాశక్తి ఆ బాహ్య శక్తిని ఆయన చూడగలిగారు అని చెప్తున్నారు. సో ఇది ఓకే. హరే కృష్ణ. చదువుతారు ప్రభుజీ? కదిలిపోతుంది మాతాజీ. హరే కృష్ణ. భాష్యం బై శ్రీల ప్రభుపాద పరతత్వమును గూర్చిన సంపూర్ణ అవగాహన కేవలము భక్తియోగం చేతనే సాధ్యం కాగలదు. ఈ విషయం భగవద్గీత యందు ధృవపరచబడినది. పరతత్వమైన శ్రీకృష్ణ భగవాను కేవలం భక్తియుత సేవ విధానం ద్వారానే మనుషుడు సంపూర్ణంగా అనుభూతమర్చుకోగలడు. అట్టి పూర్ణ జ్ఞానం ద్వారానే అతడు భగవద్ధామను అట్టి పూర్ణ జ్ఞానం ద్వారానే అతడు భగవద్ధామను ప్రవేశింపగలడు. నిరాకార బ్రహ్మ అనుభవం లేదా పరమాత్మ అనుభవం ద్వారా వనగూడేది పరతత్వపు అసంపూర్ణ అనుభవము భగవద్రాజ్యమున ప్రవేశించుటకు మనుషుని అనుమతింపదు. కనుకనే దేవాదేవుడైన శ్రీకృష్ణుడు మరియు అతని హరే కృష్ణ పోయింది. శ్రీకృష్ణుడు మరియు అతని కర్మల దివ్య ధ్యానమునందు నిమగ్నుడని నారదుడు శీల వ్యాసదేవుని ఉపదేశించను. బ్రహ్మజ్యోతి అన్నది పూర్ణ దర్శనం కానుందన వ్యాసుదేవుడు దానిని లక్ష్య పెట్టలేదు. భగవద్గీత 7.19 నందు ధృవపరచబడినట్టు శ్రీకృష్ణ భగవానుడే పూర్ణతత్వమై ఉన్నాడు. వాసుదేవ సర్వమితి. దేవాదేవుని వాసుదేవుడు ఉజ్వల సువర్ణమయ కాంతి కలిగిన హిరణ్యమయ పాత్ర అనేది నిరాకార బ్రహ్మ ఆచ్ఛాదనమనే కప్పబడి ఉన్నాడని భగవానుని కరుణచే అట్టి ఆచ్ఛాదనము తొలగినప్పుడే పరతత్వం యొక్క నిజ దర్శనము కలుగగలదని ఉపనిషత్తుల యందు తెలుపబడినది. ఈ శ్లోకమున పరతత్వం పురుషునిగా వర్ణింపబడినాడు. ఈ విధముగా పరతత్వమైన భగవానుడు పలు వేదశాస్త్రములందు వర్ణింపబడినాడు. అతడే భగవద్గీత యందు నిత్యుడిగా మరియు ఆది పురుషుడిగా ధృవపరపబడినాడు. అనగా పరతత్వమైన భగవానుడు పూర్ణ పురుషుడు. అట్టి దివ్య పురుషుడు పలు విధములైన శక్తులను కలిగి ఉన్నను. వాటి యందు ఆంతరింగిక శక్తి, బహిరంగిక శక్తి, తటస్థ శక్తులు అనేవి ముఖ్యమైనవి. ఈ శ్లోకములను తెలుపబడిన శక్తి బాహ్యశక్తిగా అవగతమవుతున్నది. ఈ విషయము దాని కర్మలను గూర్చిన వివరముల ద్వారా తెలియబడగలదు. చంద్రకాంతి చంద్రుని గుడియండు చందనమున ఆంతరింగిక శక్తి సదా భగవానుడే కూడి ఉండను. జీవులను అజ్ఞానందకరముచే
సదా నిలిపేది కారణముగా భాగశక్తి అంధకారంతో పోల్చబడినది. కానీ అట్టి భాగశక్తి పూర్ణ పురుషుడైన శ్రీకృష్ణుని సంపూర్ణ ఆధీనమును నిలిచి ఉన్నదని అపాశ్రయము అను పదమును సూచిస్తున్నది. ఆంతరిక శక్తియు మాయగానే పిలువబడినయు ఆధ్యాత్మికత ప్రదర్శింపబడినదని కావున అది ఆధ్యాత్మిక మాయ ఉన్నది. అటువంటి ఆధ్యాత్మిక శక్తి యొక్క ఆశ్రమణ నిలిచించో అజ్ఞానాంధకరమ క్షణంలో నశింపబగలదు. ఆత్మారాములైన వారు అనగా సమాధి యందు మగ్నులైనట్టు వారు కూడా ఈ మాయచే అనగా ఆంతరిక శక్తి ఆశ్రయించరు. ఆధ్యాత్మిక కాంతి తేజములో అంధకారమునకు తావులేనట్టుగా భక్తియుక్త సేవ అనగా భక్తి యోగమే ఆంతరిక శక్తి యొక్క కర్మ అయినందున అతడ భౌతిక శక్తి అనగా న్యూన శక్తి ఉండును. అటువంటి ఆంతరిక శక్తి నిరాకార బ్రహ్మ అనుభవంతో కలిగేది బ్రహ్మానందం కన్నను ఘనమైనటిది. నిరాకార బ్రహ్మజ్యోతి కూడా పరతత్వమైన శ్రీకృష్ణ భగవాని నుండి కలిగేది ఒక వ్యక్తీకరణమైన భగవద్గీత ఎందుకు తెలుపబడింది. రాబో శ్లోకంలో వివరింపబడినట్టు స్వయముగా శ్రీకృష్ణ భగవాను తప్ప వేరెవరును పరమ పురుషుడు కాజాలరు. హరే కృష్ణ మహాదేవ్, ధన్యవాదాలు అవకాశం ఇచ్చారు. హరే కృష్ణ. మొబైల్ చదువుతుంటాను, కొంచెం ఇబ్బంది వచ్చింది, నేను వేరే చోట ఉన్నా. హరే కృష్ణ. హరే. సో ఇక్కడ అంటే ముఖ్యంగా మనకి శ్లోకంలో చెప్పిన విషయం ఏమిటి అంటే వ్యాసదేవులు భౌతికత్వాన్ని వదిలి భగవంతుడి మీద మనస్సుని నిలిపి ఆయన యొక్క అధీనంలో ఉన్న ఆయన బాహ్య శక్తిని చూడగలిగారు అని చెప్పి చెప్తున్నారు. సో భగవంతుడి మీద మనస్సును లగ్నం చేయడం అనేది ఒక పాయింట్. రెండవది భౌతికత్వం రహితంగా అంటే కల్మషరహితంగా అంటే శుద్ధమైన మనస్సుతో ఆయన భగవంతుడి మీద ఆ శుద్ధమైన మనస్సును భగవంతుడి మీద లగ్నం చేయడం. అలా చేసినప్పుడు ఆయన భగవంతుడి అధీనంలో ఉన్న బాహ్య శక్తిని చూడగలిగారు. సో మరి భగవంతుడికి బాహ్య శక్తి, అంతర్గత శక్తి, తటస్థ శక్తి కూడా ఉన్నది అని చూస్తూ ఉంటాం కదా. సో ఈ బాహ్య శక్తి మాయాశక్తి కాబట్టి అది చీకటిగా ఉంటుంది అని చెప్పేసి భాష్యంలో చెప్తున్నారు. కానీ అది మరి మాయ అయినా సరే భగవంతుడు ఆ మాయకు లోబడరు అన్నది మనం భగవద్గీతలో కూడా చూసాం. ఇక్కడ భాష్యంలో ఏం చెప్తున్నారు అంటే ఆయన అధీనంలో ఉంది ఈ మాట ఇక్కడ వాడారు కదా, అపాశ్రయం అంటే ఆయన అధీనంలో ఉన్న బాహ్య శక్తి. సో భగవంతుడి యొక్క అధీనంలో ఉన్నది కాబట్టి ఆయన సంపూర్ణ అధీనంలో ఉన్నదని అపాశ్రయం అనే పదం సూచిస్తోంది అని చెప్పి చెప్తున్నారు. కాబట్టి అది ఆయనను ఆ మాయ వశం చేసుకోలేదు, ఆయనే మాయను నియంత్రించగలరు అన్నది మనకి అపాశ్రయం అనే మాట ద్వారా చెప్తున్నారు. అయితే ఆంతరంగిక శక్తి ఉన్నది అంటే ఇది బాహ్య శక్తి. ఆంతరంగిక శక్తిని కూడా ఆధ్యాత్మిక మాయాశక్తి అని చెప్పచ్చు అంటున్నారు అనమాట. సో ఈ ఆధ్యాత్మిక మాయాశక్తి మరి దాని ఆశ్రయంలో గనక మనం ఉన్నట్లయితే మన అజ్ఞానం అంతా కూడా నశించిపోతుంది అంటున్నారు. సో ఆత్మ సాక్షాత్కారం కోసం ప్రయత్నించేవారైనా సమాధి స్థితిలో ఉన్నవారు కూడా ఈ భగవంతుడి యొక్క ఈ ఆంతరంగిక శక్తిని ఆశ్రయిస్తారు అని చెప్పి చెప్తున్నారు. సో మరి ఈ ఆధ్యాత్మిక కాంతి ఎటువంటిది అంటే ఇంకా దాని యొక్క తేజస్సులో అంధకారానికి ఏమాత్రం కూడా చోట్లేదు. సో అటువంటిది అంటే సూర్యుడు ప్రకాశిస్తే మనకి ఈ అంధకారం అంతా వెళ్ళిపోయి మరి ఆయన ఉదయించగానే అన్ని కూడా ఎలా గోచరిస్తాయో ఆధ్యాత్మిక కాంతి తేజస్సుతో మనకు అంధకారం అనేది వెళ్ళిపోయి జ్ఞానోదయం అవుతూ ఉంటుంది. సో భక్తి సేవ మరి ఆంతరంగిక శక్తి యొక్క ఏ రకంగా ఈ ఆంతరంగిక శక్తి తెచ్చుకోవచ్చు అంటే భక్తి ద్వారా ఈ జ్ఞానాన్ని తెచ్చుకోవచ్చు అని చెప్పి చెప్తున్నారు. కాబట్టి ఇక్కడ అలాంటి ఆంతరంగిక శక్తి ఉన్నప్పుడు ఇక భౌతిక శక్తికి ఏమాత్రం కూడా అక్కడ ప్లేస్ అనేది ఉండదు. అంటే ఎప్పుడైతే ఈ భక్తి భావంలో మునిగిపోతాడో మనిషి ఇక ఈ మాయాతత్వం నుంచి బయటపడగలుగుతాడు. సో ఆధ్యాత్మిక శక్తి ప్రబలి మాయాశక్తి నశిస్తుంది. మాయ యొక్క
ప్రభావం అతని నుంచి వైదొలగుతుంది అని చెప్పి చెప్తున్నారు. సో సూర్యుడు ఉదయిస్తే మనకి చీకటి తొలగిపోయినట్లు ఆధ్యాత్మిక శక్తి గనుక మనలో ఉదయించిన సమయంలో భక్తితో మనం ఆధ్యాత్మిక శక్తిని మనం కనుగొనగలిగితే మరి ఈ అజ్ఞానం అనేటటువంటి దాన్ని కంప్లీట్గా పారద్రోలవచ్చు అంటున్నారు అన్నమాట. సో నెక్స్ట్ శ్లోకాలో ఇక మరి ఇంకా భగవంతుని గురించి ఆయన పరమ పురుషుడు అన్న విషయాన్ని గురించి ఈ శ్లోకం నెక్స్ట్ శ్లోకంలో చూద్దాం. సో మళ్ళీ శ్లోకం తాత్పర్యం ఏంటి అంటే ఈ వ్యాస మహాముని నిష్కల్మషమైన మనస్సుతో భగవంతుడి మీద భగవంతుని ధ్యానిస్తూ ఆయన యొక్క బాహ్య శక్తిని చూడగలిగారు. అంటే అజ్ఞానం అనేది ఆయనకి అర్థమైందనమాట. నిష్కల్మషం ఉన్నప్పుడు ఇక ఆయనలో ఏమాత్రం ఈ బాహ్య శక్తికి సంబంధించినటువంటి కల్మషాలు లేవు కాబట్టి లేదా ఆ త్రిగుణాలకి అతీతంగా వెళ్ళగలిగారు కాబట్టి ఆయన దానిని భగవంతుడి కంట్రోల్లో ఉన్న ఆ బాహ్య శక్తిని ఆయన వీక్షించగలిగారు అని చెప్పి చెప్తున్నారు. అంటే దాని అర్థం ఏమిటి అంటే ఆ బాహ్య శక్తి ఆయనకు వెలుపల ఉన్నది, అంటే ఆ గుణాల ప్రభావం ఆయన మీద లేదు కాబట్టి ఆయన దాన్ని చూడగలుగుతున్నారు. యయా సమ్మోహితో జీవ ఆత్మానం త్రిగుణాత్మకం కరోతి మునుతేనర్థం తత్కృతం చాభిపద్యతే. హరే కృష్ణ. తాత్పర్యం చదువుతాము. చంద్రావతి మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. ఈ బాహ్యశక్తి కారణముననే జీవుడు తాను త్రిగుణాతీతుడైనను తనను ప్రకృతికి సంబంధించిన వాడిగా భావించుచు భౌతిక క్లేశములను అనుభవించుచుండును. సో మరి ఇది యయా సమ్మోహితో జీవ, ఎవరి ఇట్లా భ్రాంతి సమ్మోహితులైపోయి జీవులందరూ కూడా ఆత్మానం త్రిగుణాత్మకం, ఈ త్రిగుణాలచే ప్రభావితులైపోయి మరి మనం మామూలుగా త్రిగుణాతీతులు అయినప్పటికీ కూడా ఈ బాహ్య శక్తి వల్ల మనం పరోపి మనుతే నర్థం. సో మనం అతీతులం అయినప్పటికీ కూడా మనం అనుకుంటూ ఉంటాం, మనుతే అంటే భావిస్తూ ఉంటాం అనర్థాలంటే మరి అవసరం లేని విషయాలు, అన్ని బ్యాడ్ థింగ్స్. మరి ఏదైనా కానీ కామ క్రోధ లోభ మోహ మద మాత్సర్యాలనే ఫీలింగ్స్తో ఉంటున్నాం. మన ఆత్మ మరి సచ్చితానందమైన మనం ఆత్మ త్రిగుణాతీతమైనా కూడా ఈ మనసుతో మనం అనుకుంటూ ఉంటాం, ఈ అనర్థాలన్నిటినీ ఎక్స్పీరియన్స్ చేస్తున్నాం అన్నమాట. తత్కృతం అంటే ఈ కర్మ ఫలాలన్నీ కూడా ఆ రకంగా అభిపద్యతే అనుభవిస్తూ ఉన్నాము అంటున్నారు. సో కర్మలు కర్మ ఫలితాలు కూడా అనుభవిస్తున్నాం ఈ బాహ్య శక్తి వల్లే. మరి మనం సచ్చిదానంద తత్వంతో ఉన్న ఆత్మ ఉన్నది మనలో అయినప్పటికీ కూడా మనం ఈ బాహ్య శక్తి కారణంగా అంటే త్రిగుణాల వల్ల మనం ఈ భౌతిక కష్టాలన్నిటిని కూడా అనుభవిస్తున్నాము అని చెప్పి చెప్తున్నాం. సో ఇదే పాయింట్ మనం భగవద్గీతలో కూడా చూస్తాము. సో ఆ విషయం మనం ఇక్కడ కూడా చూస్తున్నాం. సో భాష్యంలో ఇదే విషయాన్ని మనకి చాలా తీవ్రంగా చెప్పడం జరిగింది. అంటే భగవంతుడు మరి లాస్ట్ మధ్యలో పారాగ్రాఫ్ నుంచి చదువుతారన్నమాట. దేవతల నియంత్రణ శక్తిని గూర్చిన విషయమున మాయాశక్తి యొక్క నియంత్రణ ప్రభావం గూర్చి వేదములందు కేనోపనిషత్తులో ధ్రువపరపబడినది. జీవుడు మాయాశక్తిచే నియమింపబడునని ఈ శ్లోకం నందు కూడా స్పష్టంగా తెలుపబడినది. ఆ విధముగా బాహ్యశక్తి యొక్క నియామకమునకు గురియగు జీవుడు తన స్వీయ స్థితికి భిన్నముగా స్థితులగుచున్నాడు. కానీ శ్రీమద్ భాగవతపు ఈ ప్రస్తుత వచనమును అనుసరించి అదే బాహ్యశక్తి శ్రీకృష్ణ భగవాను ఎదుట న్యూన స్థితి యందు నిలిచి ఉన్నదని స్పష్టమగుచున్నది. అనగా సంపూర్ణుడైన భగవానుడు మాయాశక్తిచే ప్రభావితుడు కాడు. అట్టి శక్తి కేవలము జీవుల పైననే ప్రభావం చూపగలదు. కనుక భగవానుడు కూడా మాయాశక్తిచే భ్రమితుడై సాధారణ జీవుడను అగుననుట కేవలం ఊహాగానం మాత్రమే. ఒకవేళ భగవానుడు జీవులు ఒకే కోవకు చెందిన వారైనచో వ్యాసదేవుడు ఆ విషయమునే గాంచి ఉండేవాడు.
అంతేకాక బద్ధజీవుని విషయమున భౌతిక క్లేశములనేది ప్రశ్నయే ఉదయించేది కాదు. పూర్ణుడైన వాడు జ్ఞానపూర్ణుడగుటయే అందులకు కారణం. ఈ విధముగా భగవానుని జీవుని ఒకే కోవకు జమకట్టుటకు నిరాకారవాదులు పలు విధములైన అవాస్తవిక ఊహాగానములు కావించుచుందురు. శ్రీకృష్ణ భగవానుడు జీవులు ఒకే కోవకు చెందిన వారైనచో శ్రీల సుఖదేవ గోస్వామి ఆ దేవదేవుని దివ్యలీలను వర్ణించడి శ్రమను తీసుకునేది వారు కారు. ఏలయన అత్తరి ఆ లీలలు మాయాశక్తి యొక్క వ్యక్తీకరణములే కాగలవు. కంటిన్యూ చేయడం మాతాజీ. ఎస్ మాతాజీ, కంటిన్యూ చేయండి. మాయాబంధములో చిక్కిన దుఃఖిత మానవాళికి ఈ భాగవతము సంపూర్ణమైన దుఃఖ నివారణోపాయమై ఉన్నది. కనుకనే తొలుత శ్రీల వ్యాసదేవుడు బద్ధజీవుల నిజమైన రోగమును నిర్ధారణపరిచినాడు. బాహ్యశక్తిచే వారు మోహగ్రస్తులగుటయే ఆ రోగ నిర్ణయము. రోగగ్రస్తులైన బద్ధజీవులను మరియు భవరోగ కారణమును గుర్తించగలిగిన అతడు మాయాశక్తికి దూరునిగా ఉన్న పూర్ణ పురుషుని కూడా కాంచగలిగాను. ఇక రోగ నిర్మూలన విధానము రాబో శ్లోకములో తెలుపబడినది. భగవానుడు జీవుడు ఇరువురును నిస్సందేహముగా గుణరీతిని ఏకమైనను భగవానుడు మాయాశక్తిని నియమించువాడు కాగా జీవుడు మాయాశక్తిచే నియమింపబడేది వాడు. కనుకనే భగవానుడు జీవులు ఏకకాలమున ఏకత్వమును మరియు భిన్నత్వమును కలిగి ఉన్నారు. ఇచ్చట వేరొక విషయం కూడా స్పష్టతరమగుచున్నది. అది ఏమనగా శ్రీకృష్ణ భగవానుడు మరియు జీవుని నడుము గల నిత్య సంబంధము దివ్యమైనది. లేనిచో జీవులను మాయాబంధము నుండి తప్పించవలననేది కార్యమును భగవానుడు చేపట్టి ఉండేవాడు కాదు. అదే పద్ధతిలో జీవుడు కూడా భగవాన్ని ఎడ తన సహజ ప్రేమను అనురాగమును పునరుద్ధరింప చేసుకొనవలసి ఉన్నది. జీవుని అత్యున్నత పూర్ణత్వ స్థితి అది అటువంటి జీవిత లక్ష్యమునే శ్రీమద్ భాగవతము బద్ధజీవులకు కలుగు చేయుచున్నది. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఈ భాష్యంలో మనకి ముఖ్యంగా చెప్పింది ఏమిటి అంటే, మరి మన ఈ బాహ్య శక్తి వల్ల మనం త్రిగుణాతీతులు అయినప్పటికీ కూడా బాహ్య శక్తి వల్ల మనం ఏ రకంగా ఈ భౌతికత్వానికి లోబడి ఇలా మనస్సులో ఈ క్లేశాలన్నీ కూడా అనుభవిస్తున్నాము. ఈ దుఃఖాలు, దుఃఖ సాగరం అంటున్నాం కదా, దుఃఖాలయం అని ప్రపంచాన్ని అనే విషయం మనకి శ్లోకంలో చెప్పారు. సో దానిని వివరిస్తూ భాష్యంలో ఏం చెప్తున్నారు అంటే, భగవంతుడు మరి ఈ బాహ్య శక్తికి అతీతుడు కదా. ఆ విషయాన్నే మళ్ళీ మనకి ఇంకా వివరంగా వివరించడం జరిగింది. ఆ తర్వాత మరి జీవులకు భగవంతుడికి ఏకత్వం ఉంది, భిన్నత్వం కూడా ఉంది అని చెప్పేసి చెప్తున్నారు. ఏకత్వం ఎలా ఉంది అంటే, మరి భగవంతుడు మనం కూడా త్రిగుణాతీతం అవ్వగలిగేటటువంటి కెపాసిటీ ఉంది. మరి సచ్చిత్తానంద తత్వంలోకి వెళ్ళగలిగేటటువంటి కెపాసిటీ ఉన్నది. కాబట్టి ఆ రకంగా మనం భగవంతుడితో ఏకత్వంలో ఉండగలం. గుణరీతిన జీవుడు భగవంతుడు కూడా ఏకత్వం ఉండొచ్చు. ఏమిటా గుణరీతి అంటే త్రిగుణాతీతంగా వెళ్ళగలుగుతాం. అయితే భిన్నత్వం ఎక్కడ ఉన్నది అంటే, మరి భగవంతుడు ఆ శక్తిని నియమించేవాడు, మనం దాన్ని నియమించే శక్తి మనకు లేదు. సో గుణరీతిలో ఏకమైన మాయాశక్తిని నియమించేవాడు భగవంతుడు, జీవుడు మాయాశక్తితో నియమింపబడేవాడు అని చెప్పి చెప్తున్నారు. సో అది ఇక్కడ మెయిన్ పాయింట్. సో అదే పద్ధతిలో మనం మరి భగవంతుడికి జీవుడికి కూడా ఆ సంబంధం అనేది చాలా పవిత్రమైన సంబంధం అని చెప్పేసి చెప్తున్నారు. భగవంతుడికి మరి అందరి పట్ల కూడా ఆ ప్రేమ అనేది, ఆయన అందరికీ శ్రేయోభిలాషి అని మనం భగవద్గీతలో కూడా చూస్తాం కదా. సో సుహృదం సర్వభూతాన. సో భగవంతుడి ప్రేమ అందరి పట్ల సమంగా ఉన్నది. అందుకే చీమైన, దోమైన, మనమైన అన్నిట్లో భగవంతుడు సమంగానే ఉన్నారు. చీమని చిన్నగా లేరు, మనం పెద్దగా ఉన్నామని మనలో పెద్దగా లేరు, ఏనుగు ఇంకా పెద్దగా ఉందని ఇంకా పెద్దగా, సర్వత్రా సమంగా ఉన్న భగవంతుడిని సమంగా చూడగలిగిన వాడు. సమన్హి పశ్యంత అని చూస్తాం కదా, అందరిలో సమంగా ఉన్న భగవంతుడు. సో భగవంతుడికి అందరి పట్ల ఉన్న ప్రేమ సమానమే, ఆయనకు అందరూ కూడా సమానమే అన్నది మనం భగవద్గీతలో కూడా చూసాం. అలా మనం కూడా జీవులుగా మన బాధ్యత ఏమిటి అంటే, భగవంతుడి పట్ల మనం కూడా ఆ సహజ ప్రేమతో ఉండగలగటం.
ఎప్పుడు వస్తుంది ఆ సహజ ప్రేమ అంటే ఈ కల్మషరహితంగా ఉండగలిగినప్పుడు, గుణాతీతంగా ఉండగలిగినప్పుడు, మరి ఇందాక ఒక మాట వాడారు కదా, భౌతికత్వానికి అతీతంగా అని చెప్పేసి, మరి ఇందాక శ్లోకంలో ఆ రకంగా ఉండగలిగినప్పుడు. అమలే అంటే భౌతికత్వ రహితంగా. మలం అంటే ఏమిటి? మురికి. అమల అంటే మురికి లేకుండా ఉండడం. అంటే ఇక్కడ మురికి అంటే మామూలు మురికి కాదు, కల్మషాలు, మనస్సుకు సంబంధించిన మురికి. సో మనస్సును శుద్ధి చేసుకోవడమే మరి భగవంతుణ్ణి, ఆయన పట్ల ప్రేమను పెంచుకోవడానికి మార్గం. సో అది ఇక్కడ మనం ఆ భగవత్ ప్రేమ అనేది డెవలప్ చేసుకోవాలి అన్న విషయం ఇక్కడ చెప్తున్నారు. అంటే అది మన బాధ్యత అంటున్నారనమాట. ఆ రకంగా ఉండటం. ఎందుకంటే భగవంతుడికి అందరి మీద, జీవులందరి మీద ఏ రకంగా అయితే ప్రేమ ఉన్నదో, మనం కూడా జీవులుగా మన బాధ్యత ఏమిటి అంటే మనం కూడా భగవంతుడిని ఆ ప్రేమ తత్వంతో ప్రేమించడం అని చెప్తున్నారు. ఆ ప్రేమ తత్వం ఎప్పుడు వస్తుంది అంటే మలినం లేని శుద్ధమైన మనస్సు ఉన్నప్పుడు ఆ భగవంతుడి మీద నిత్యమైన శుద్ధమైన ప్రేమ తెచ్చుకోగలరు. మరి అదే సమాధి స్థితి. అంత పవిత్రంగా ఉండగలిగినప్పుడే అది సమాధి స్థితి. అదే భగవంతుడి పట్ల ప్రేమను స్థిరపరచుకోవటానికి అవసరమైనటువంటి సాధనం, అవసరమైన స్థితి కూడా. సో అదే జీవిత లక్ష్యం అని భాగవతం పద్ధతి. అటువంటి జీవిత లక్ష్యాన్నే ఈ భాగవతం మనందరికీ కలిగిస్తోంది అని చెప్తున్నారు. సో జీవుడి యొక్క అత్యున్నత పూర్ణ స్థితి అదే అంటున్నారు. అదే భగవంతుడికి మన మీద, అందరి మీద ఏ రకంగా అయితే ఆయనకు మన మాయ నుంచి తప్పించి మన అందరినీ కూడా ఆ మోక్ష స్థితికి తీసుకువెళ్ళాలని భగవంతుడు ఎలా అయితే అనుకుంటారో, మరి అదే విధంగా జీవుడు కూడా భగవంతుడి పట్ల తన సహజ ప్రేమను, అనురాగాన్ని వృద్ధి చేసుకోవాలి. సో ఏమిటా సహజ ప్రేమ? సహజ ప్రేమ అంటే మన ఆత్మలో ఉన్నటువంటి ఆ ప్యూర్ తత్వం, ఆ శుద్ధమైనటువంటి తత్వం. ఆత్మతత్వం ఏమిటి? సచ్చిత్తానంద తత్వం. ఆత్మకు త్రిగుణాలు అవి ఏవి, త్రిగుణ ప్రభావాలు ఏవి కూడా ఆత్మ మీద లేవు. ఈ త్రిగుణాల ప్రభావాలన్నీ కూడా మన మనసు మీద, బుద్ధి మీద ఉన్నాయి, కానీ ఆత్మ మీద వీటి ప్రభావాలు ఏవి కూడా లేవు. కాబట్టి అటువంటి శుద్ధమైన ఆత్మతత్వాన్ని మనం బయటకు లాగి, ఈ మనసులో ఉన్నటువంటి ఈ మలినాలన్నిటినీ బయటికి తరిమి, మనం ఆ రకమైనటువంటి శుద్ధమైన తత్వంతో భగవంతుడి మీద ఆ ప్రేమను మనం పునరుద్ధరించుకోవాలి. ఇది అత్యున్నత పూర్ణత్వ స్థితి. ఆ లక్ష్యాన్నే భాగవతం అందరికీ కలిగిస్తోంది అని చెప్పి. అంటే ఆ భాగవతం చదివినప్పుడు ఆ కోరిక, ఆ ఇచ్ఛ, భగవంతుడి మీద ఆ ప్రేమ మనకు అదే లక్ష్యం అన్న విషయం భాగవతం మనకు చెప్తోంది. అనర్థోపశమం సాక్షాత్ భక్తి యోగం అధోక్షచే లోకస్య జానతో విద్వాంశ్చక్రే సాత్వత సంహితాం. సో హరే కృష్ణ. మీనింగ్ చదివాను. భవానీ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. అనువాదం. జీవుని అపరిమితమైన భౌతిక క్లేశములు భక్తియుత సేవా విధానం ద్వారా ప్రత్యక్షముగా శమింపగలవు. కానీ జనసామాన్యము ఈ విషయమును ఎరుగనందున విద్వాంసుడైన వ్యాసదేవుడు పరమ సత్యమునకు సంబంధించిన ఈ వేదవాన్మయమును రచించెను. భాష్యం కూడా కండి. భాష్యం బై శ్రీల ప్రభుపాదుల వారికి జై. శ్రీల వ్యాసదేవుడు పూర్ణ పురుషుడైన శ్రీకృష్ణ భగవాన్ని గాంచగలిగాను. ఈ విషయము పూర్ణ పురుషుడు తన అంశలతో కూడియుండునని తెలియజేయుచున్నది. అనగా వ్యాసదేవుడు ఆంతరంగిక శక్తి, బాహ్య శక్తి, తటస్థ శక్తి అనేది భగవాను వివిధ శక్తులను గాంచగలిగాను. వాటితో పాటు ఆ దేవదేవుని వివిధ ప్రధానాంశమును మరియు కళలను, అనగా వివిధ అవతారమును కూడా అతడు దర్శించాను. ముఖ్యముగా భౌతిక శక్తిచే మోహితులైన బద్ధజీవుడు అవాంఛిత క్లేశములను అతడు ప్రత్యక్షముగా వీక్షింపగలిగాను. ఇక అంచెమున బద్ధజీవుల దుఃఖ నివారణోపాయమనే భక్తియుత సేవను కూడా వ్యాసదేవుడు దర్శించాను. ఆధ్యాత్మిక విజ్ఞాన శాస్త్రమైనటువంటి భక్తి యోగము దేవదేవుడైన శ్రీకృష్ణుని నామ యశో మహిమాదుల శ్రవణ కీర్తనములతో ఆరంభమగును. నిద్రాణమయ్యుండు భగవత్ ప్రేమను జాగృతము చేయుట యాంత్రికమైన శ్రవణ కీర్తనలతో ఎన్నడూనూ సాధ్యము కాదు.
అది కేవలము ఆ భగవాను నిర్హేతుక కరుణపైనే ఆధారపడి ఉండును. భక్తుని శ్రద్ధాపూరిత యత్నములచే సంతృష్టి నొందిన భగవానుడు తన ప్రేమయుత సేవను అతనికి అనుగ్రహింపగలడు. ఇదియేగాక నిర్దేశిత పద్ధతిలోని శ్రవణ కీర్తనముల చేత కూడా అపరిమితములు అవాంఛితములు అయిన భౌతిక క్లేశములు శీఘ్రమే నశించిపోగలవు. అట్టి దుఃఖోపశమనమునకు ఆధ్యాత్మిక జ్ఞానాభివృద్ధి అవసరము లేదు. పైగా ఆ జ్ఞానమే పరమసత్యపు చరమానుభూతికై నిర్దేశింపబడిన భక్తియుత సేవపై ఆధారపడి ఉన్నది. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి అనర్థోపశమం అంటే అనర్థాలన్నీ కూడా ఉపశమనం పొందుతాయి. సాక్షాత్ భక్తి యోగం అధోక్షజే, అధోక్షజుడైన భగవంతుడి పట్ల భక్తి ద్వారా మన అనర్థాలన్నీ కూడా ఉపశమనం చేసుకోవచ్చు అంటున్నారు. లోకస్య అజానతో, అయితే లోకంలో ఉన్న వాళ్ళందరికీ కూడా తెలియక అంటే పరమ విద్వాంసులు అయినటువంటి వ్యాసదేవులు చక్రే రచించారు. ఏది? సాత్వత సంహిత అంటే ఈ పరమ సత్యానికి సంబంధించిన ఈ సంహితాన్ని, ఈ వేద సాహిత్యాన్ని, ఈ భాగవతాన్ని అంటున్నారనమాట. సో లోకంలో ఉన్న జనులందరికీ తెలియదు కాబట్టి విద్వాంసులైన వ్యాసదేవులు ఈ పరమ సత్యానికి సంబంధించిన ఈ సాహిత్యాన్ని ఆయన రచించడం జరిగింది. ఏమిటి? భక్తి యోగంతోనే అధోక్షజుడైన భగవంతుని భక్తి యోగం ఆయన పట్ల భక్తిలో గనక మనం నిమగ్నం అయినట్లయితే ఈ అనర్థాలన్నీ కూడా మనం ఉపశమనం చేసుకోవచ్చు. ఈ విషయం మనందరికీ తెలియదు కాబట్టి, జనసామాన్యులందరికీ తెలియదు కాబట్టి ఈ విషయాన్ని తెలియపరచడం కోసం ఈ వ్యాసదేవులు ఈ రకమైనటువంటి వాంగ్మయాన్ని రచించారు అని చెప్తున్నారు. సో మరి వ్యాసదేవులు భాష్యంలో ఏం అది శ్లోకానికి మీనింగ్ అన్నమాట. కాబట్టి జనులందరికీ కూడా ఈ విషయం తెలియదు. ఏ విషయం? అపరిమితమైన భౌతిక క్లేశాలు, అనర్థాలు అన్నీ కూడా ఉపశమనం చేసుకోవచ్చు. దేని ద్వారా? మరి అధోక్షజుడైన భగవంతుడి పట్ల భక్తితో మనం అన్ని కష్టాలను కూడా ఉపశమనం చేసుకోవచ్చు. కాబట్టి ఈ విషయం మనందరికీ తెలియదు కాబట్టి విద్వాంసుడైన వ్యాసదేవుడు ఈ పరమ సత్యాన్ని గురించిన ఈ వాంగ్మయాన్ని రచించారు అని చెప్తున్నారు. సో ముఖ్యంగా మనం గుర్తుపెట్టుకోవాల్సిన పాయింట్ ఏంటి అంటే, భక్తి మార్గంలో ఉన్నప్పుడు మనల్ని ఏ కష్టమైనా కూడా బాధించదు. ఉపశమనం, కష్టాలు రాకుండా ఉంటాయని కాదు, రావచ్చు, కానీ ఆ కష్టాలను మనం దాటగలుగుతాం, ఉపశమనం పొందగలుగుతాం. అది భక్తి మార్గంలో ఉన్నటువంటి మహత్యం. కాబట్టి ఇక్కడ ఇక భాష్యంలో ఏం చెప్తున్నారు అంటే, సరే వ్యాసదేవులు ఈ రకమైన ధ్యానంలో ఆయన మరి భగవంతుల్లో ఉన్న ఆంతరంగిక బాహ్య తటస్థ శక్తులన్నిటినీ కూడా చూడగలిగారు. అంతేకాకుండా ఆయన యొక్క ప్రధాన అంశాలను, కళలను, అవతారాలన్నీ కూడా దర్శించారు. ఈ మరి మనందరం కూడా అలా దర్శిస్తూ మనం ఏ విధంగా అయితే ఈ భౌతిక శక్తి వల్ల అందరం క్లేశాలకు గురవుతున్నామో, కష్టాలన్నీ ఎక్స్పీరియన్స్ కష్టాలు అనే ఫీలింగ్ ని, సుఖము దుఃఖము అనే ఫీలింగ్ ని ఎక్స్పీరియన్స్ చేస్తున్నాం. ఎందుకు అంటే మరి మాత్రాస్పర్శాస్తు కౌంటేయ శీతోష్ణ సుఖ దుఃఖద అని చెప్తారు కదా. మనం అన్ని కూడా కాంటాక్ట్ విత్ ది ఇంద్రియాలతో కాంటాక్ట్ ఉండడం వల్ల మనం వీటన్నిటికీ ఈ సుఖము దుఃఖం అనే ఫీలింగ్ కి గురవుతున్నాం. అంటే ఈ భౌతికత్వంతో అటాచ్మెంట్ వల్ల. కాబట్టి ఈ భౌతిక శక్తితో మోహితులం అయిపోయి మనం ఈ అన్నెసెసరీ కష్టాలన్నిటినీ కూడా, అంటే మనకు అక్కర్లేని విషయాలన్నీ కూడా మనం ఈ రకంగా దుఃఖించడం జరుగుతోంది. ఈ క్లేశాలనే వీక్షిస్తున్నాం అన్నమాట. మనం క్లేశాలు మనం ఫీల్ అవుతున్నాం. సో ఇలా అది కూడా వ్యాసదేవులు చూడగలిగారు. ఏ రకంగా అయితే మనుషులందరూ ఈ భౌతికత్వానికి బద్ధులైపోయి ఇలా కష్టాల పాలవుతున్నారు, అలా ఆ విషయాన్ని చూశారు. అలాగే వీళ్ళందరికీ దుఃఖ నివారణోపాయం ఏమిటి అంటే భక్తి అన్నది కూడా ఆయన చూడగలిగారు. సో ఆయన సమస్తాన్ని కూడా ఈ తన యొక్క పవిత్రమైన ధ్యానంతో ఆయన అంతటిని చూడగలిగారు. భగవత్ శక్తి, ఆ తర్వాత బాహ్య శక్తి, ఈ బాహ్య శక్తికి లోనై ఏ విధంగా జీవులందరూ దుఃఖిస్తున్నారు, దీని దుఃఖ నివారణకు ఉపాయం ఏమిటి అంటే భగవంతుడి పట్ల
ఆ భక్తి అన్న విషయాలన్నీ కూడా ఆయనకి అర్థమయ్యాయి అన్నమాట. సో అర్థమయ్యి ఆయన ఈ ఈ గ్రంథాన్ని రాయడం జరిగింది. సో ఇక్కడ భక్తి యోగంలో మరి ఏమిటి అంటే భగవంతుడి యొక్క యశోమహిమాదుల శ్రవణ కీర్తనలతో ప్రారంభం అవుతుంది. సో శ్రవణం అనేది బిగినింగ్. మనం ఆ స్టేజ్ తెచ్చుకోవాలి అంటే భగవంతుడి యొక్క యశస్సు, ఆయన మహిమలను శ్రవణం చేయడం, కీర్తన చేయడం నెక్స్ట్ది. అప్పుడు నిద్రాణమై ఉన్న మన భగవత్ ప్రేమను జాగ్రత్త చేయగలవాలి శ్రవణ కీర్తన అని చెప్తున్నారు. అది కూడా మనం యాంత్రికంగా శ్రవణ కీర్తన చేసినంత మాత్రాన మళ్ళీ అవ్వదు అంటున్నారు. ఎందుకు? అసలు మనకి ఆ భక్తి డెవలప్ అవడం కూడా భగవంతుడి కరుణ మీద ఆధారపడి ఉంటుంది. ఎప్పుడైతే మనం శ్రద్ధతో భగవంతుణ్ణి మనం సంతృప్తి పరచగలుగుతామో మన శ్రద్ధతో, ఆయన మనకు ఈ ప్రేమను, భగవత్ ప్రేమను ఆయనే అనుగ్రహిస్తారు అని చెప్తున్నారు. అదే మరి మన సమాధి స్థితిలో కాంటాక్ట్కి రావటం, భగవంతుడి తత్వం తెలుసుకోవడం అని చెప్పుకుంటాం కదా. ఇక్కడ భక్తితో, నిజమైన భక్తితో మనం ఉన్నప్పుడు, నిజమైన భక్తితో మనం శ్రవణ కీర్తనలు చేస్తూ ఎప్పుడైతే మనం కంప్లీట్గా నిమగ్నమై పరవశ స్టేజ్కి వెళ్తామో, భగవంతుడికి కూడా ఆ స్టేజ్లో ఆయన మనకప్పుడు ఆ ప్రేమతత్వాన్ని, మనకు ఏమిటి ఈ ప్రేమతత్వం అనేది తెలిసేటట్లుగా ప్రసాదిస్తారు. సో అది మనం ఆ శ్రద్ధతో శ్రవణ కీర్తనం చేసినందుకు నిర్దేశిత పద్ధతిలో అంటున్నారు. అంటే శ్రద్ధగా మనం చేయడం, అపరిమితాలు, అవాంఛితాలు అయిన భౌతిక క్లేశాలు అన్నీ కూడా శీఘ్రమే నశించిపోతాయి. మనం ఎప్పుడైతే శ్రద్ధతో ఈ శ్రవణ కీర్తనలు చేస్తూ ఉంటామో, అందులో ఆనందాన్ని పొందగలుగుతామో, అప్పుడు మన మన కష్టాలన్నీ కూడా నశించిపోతాయి. అలాంటి దుఃఖం ఉపశమనానికి ఆధ్యాత్మిక జ్ఞానాభివృద్ధి ఏమీ కూడా అవసరం లేదు, ఈ భక్తి చాలు అంటున్నారు అనమాట. యస్యాం వైశ్రూయమాణాయం కృష్ణే పరమ పురుషే భక్తిరుత్పద్యతే పుంస శోకమోహ భయాపహ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఈ వేదవాంగ్మయంను కేవలము శ్రవణం చేసినంత మాత్రముననే శోక మోహ భయానలమును నశింపజేయుటకు దేవదేవుడైన శ్రీకృష్ణుని యెడ భక్తియుత సేవాభావన శీఘ్రమే ఉత్పన్నమగుచున్నది. ఇది భాష్యం. చదవన మాతాజీ భాష్యం కూడా. భాష్యం వై శ్రీలప్రపాద్ కీ జై. పలు రకములైన భక్తియుత సేవ. ఇక్కడ నుంచి చదవన మాతాజీ. మొదటి పారాగ్రాఫ్ చదవండి ప్రభుజీ ఫస్ట్. ఓకే మాతాజీ. పలు రకములైన ఇంద్రియములలో కర్ణము అత్యంత ప్రభావపూర్ణమైనటిది. మనుజుడు సుషుప్తి అందున్నను ఈ ఇంద్రియములు తన కార్యమును కొనసాగించుచునే ఉండును. జాగ్రత్తావస్థలో మనుజుడు శత్రువుల నుండి తనను తాను హస్తములతో రక్షించుకోగలిగినను నిద్రయందు మాత్రము అతడు కర్ణముతోనే రక్షింపబడును. త్రివిధ తాపమయ కోరల నుండి ముక్తి నొందుట ఎనడి అత్యున్నత జీవన పూర్ణత్వమును పొందేడి విషయమున శ్రవణమునకు గల ప్రాముఖ్యము ఇచ్చట వివరింపబడుచున్నది. వాస్తవమునకు ప్రతి ఒక్కరు ఎల్లవేళ చింతాక్రాంతులై ఉందురు. ప్రతివాడును మాయా విషయమనడి ఎండమావుల వెంటనే పరిగెడుచుండును. అంతేగాక ప్రతి ఒక్కడును తన శత్రువును తలుచుకుని సదా భయస్థుడై ఉండును. ఇవియే భవరోగపు ప్రాథమిక లక్షణములు. శ్రీమద్ భాగవత సందేశమును కేవలము శ్రవణము చేసినంత మాత్రముననే దేవదేవుడైన శ్రీకృష్ణ భగవానుని యెడ అనురాగము ఉత్పన్నమగుననియు, ఆ విధముగా అది లభ్యమైనంతనే భవరోగ లక్షణములు అదృశ్యమగుననియు ఇచ్చట నిశ్చితముగా ఉపదేశింపబడుచున్నది. శ్రీల వ్యాసదేవుడు పూర్ణ పురుషోత్తముని గాంచియుండెను. అట్టి పూర్ణ పురుషోత్తముడు శ్రీకృష్ణుడే అని ప్రస్తుత శ్లోకములో ధ్రువపరపబడుచున్నది. హరే కృష్ణ ప్రభుజీ. ఇక్కడ ఒక్క నిమిషం ఆపుదాం ప్రభుజీ మళ్ళీ. సో ఇక్కడ మనకి యస్యాం వై శ్రూయమాణాయం కృష్ణే పరమ పురుషే అంటున్నారు కదా. శ్రీకృష్ణుడే పూర్ణ పురుషుడు అన్నది
ఇక్కడ మనకి ఈ శ్లోకంలో చెప్తున్నారు. సో ఈ వేదవాంగ్మయాన్ని విన్న వెంటనే శోకాలు, భయాలు అన్నీ కూడా నశింపజేయడానికి నశింపజేయడం భగవంతుడైన శ్రీకృష్ణుడి పట్ల ఆ భక్తి భావన మనకు వెంటనే కూడా కలుగుతుంది అని చెప్పి ఈ శ్లోకం చెప్తుంది. అంటే విన్నామంటే ఈ భాగవతాన్ని మనకి ఈ దుఃఖాలన్నిటినీ ఉపశమనం చేసేటటువంటి భక్తి మనలో ఉత్పన్నమవుతుంది అంటున్నారు. ఎవరి పట్ల భక్తి అంటే పూర్ణ పురుషుడైన శ్రీకృష్ణుడి పట్ల అని చెప్పి శ్లోకం చెప్తోంది. సో ఈ వేదవాంగ్మయం యస్యాం అంటే ఈ భాగవతం నిశ్చయంగా శూయమాణాయం విన్నంత మాత్రానే కృష్ణే పరమపురుషే భగవంతుడి పట్ల శ్రీకృష్ణుడి పట్ల భక్తి ఉత్పద్యతే భక్తి ఉత్పన్నం అవుతుంది అంటున్నారనమాట. పుంస అంటే మనుషులందరికీ కూడా మోహ భయ అపహ అంటే వాళ్ళ శోకాలు, మోహాలు, భయాలు అన్నీ కూడా హరించిపోతాయి అని చెప్పి శ్లోకం చెప్తోంది. కాబట్టి ఈ వేదవాంగ్మయాన్ని మనం విన్నంత మాత్రానే భగవంతుడు పూర్ణ పురుషుడైన శ్రీకృష్ణుడి పట్ల భక్తి ఉత్పన్నం అవుతుంది. జనులందరి యొక్క శోకాలు, మోహాలు, భయాలు కూడా అన్ని హరించిపోతాయి అని చెప్పి శ్లోకం చెప్తోంది. సో భాష్యంలో ఇక్కడ అందుకని ఏం చెప్తున్నారంటే అన్నిటికంటే ఇంద్రియాల్లో మన చెవి యొక్క పవర్ చాలా ప్రధానం, చాలా ఇంపార్టెంట్ అంటున్నారు ఈ కర్ణం అంటే చెవి. ఎందుకంటే నిద్రపోయేటప్పుడు కూడా ఈ చెవి పనిచేస్తూనే ఉంటుంది కదా. మరి ఏదైనా శబ్దం అయితే మనకి మెలకు వస్తుంది కదా. కాబట్టి జాగ్రత్తావస్థలో మనం ఉన్నామంటే మెలకుగా ఉన్నప్పుడు సరే ఏదైనా శత్రువులు వాళ్ళు ఏదైనా జరిగినప్పుడు మన చేతులతో మనల్ని మనం రక్షించుకోవచ్చు అంటే మిగిలిన అవయవాలు పనిచేస్తాయేమో కానీ నిద్రలో మాత్రం మనకి ఏ అవయవం ఉపయోగపడదు, ఒక చెవి తప్ప. అందుకని ఈ 3 రకాలైన తాపాల నుంచి కూడా మనం ముక్తి చెందాలి అంటే ఇక్కడ కూడా శ్రవణమే అన్నిటికంటే మనకు ఉపయోగపడేటటువంటి విషయం అని చెప్పి చెప్తున్నారు. అందుకని శ్రవణానికి ఈ ప్రాముఖ్యత ఉన్నది అని చెప్పేసి చెప్తున్నారు. మరి నిజానికి మన అందరికీ కూడా ఎప్పుడు ఏదో ప్రాబ్లం ఉన్నట్లే ఉంటుంది కదా. అందరూ ఎప్పుడు చింతాక్రాంతులయ్యే ఉంటారంటే మరి ఎప్పుడు మనకి ఫుల్ మనశ్శాంతి ఎవరికైనా ఉంటుందా? ఏదో ఒక విషయంలో ఏదో ఒక రకమైన ఆందోళన పడుతూనే ఉంటాం ఎప్పుడు. కాబట్టి ఆ ఆందోళన తలుచుకుని భయపడతాము, లేదా దుఃఖిస్తూ ఉంటాము, లేదా ఆందోళన పడతాము. ఇలా ఏదో ఒక నెగిటివ్ ఫీలింగ్స్ తో ఉంటూ ఉంటాం. ఇవన్నీ మన యొక్క ఈ భౌతికత్వానికి ఉన్న ఫండమెంటల్ ప్రాబ్లమ్స్, ప్రాథమిక లక్షణాలు, భవరోగపు ప్రాథమిక లక్షణాలు అంటున్నారు ఇవన్నీ. మరి అంతే కదా, ప్రతి ఒక్కళ్ళకి ఉండే లక్షణాలు ఇవి. కాబట్టి భాగవత సందేశాన్ని మనం శ్రవణం చేసినంత మాత్రానే భగవంతుడి పట్ల ఆ ప్రేమ ఉత్పన్నమవుతుంది. ఆ విధంగా ఈ ప్రేమ ద్వారా ఈ భవరోగ లక్షణాలన్నీ కూడా అదృశ్యం అవుతాయని చెప్పేసి మనకి ఇక్కడ నిశ్చయంగా చెప్పారన్న విషయం ఇక్కడ మళ్ళీ భాష్యంలో మనకి వివరిస్తున్నారనమాట. సో వ్యాసదేవుడు పూర్ణ పురుషుడైన భగవంతుని చూశారు, కాంచారు. అలాంటి పూర్ణ పురుషుడైన భగవంతుడే ఎవరు అంటే శ్రీకృష్ణుడే అని చెప్పేసి శ్లోకంలో కూడా మనకి కృష్ణే పరమ పురుషే అని చెప్పారు కదా. సో ఆ విషయాన్ని కూడా ఇక్కడ మెన్షన్ చేస్తున్నారు భాష్యంలో. సో మళ్ళీ శ్లోకం మీనింగ్ ఏమిటంటే ఈ భాగవతాన్ని విన్నంత మాత్రానే మనకు భగవంతుడి పట్ల ఆ భక్తి ఉత్పన్నమయ్యి మన శోక మోహ భయాలన్నీ కూడా హరించిపోతాయి అని చెప్తున్నారు. ఓకే, నెక్స్ట్ చదువుదాం ప్రభుజీ, నెక్స్ట్ పారాగ్రాఫ్. హరే కృష్ణ. భక్తియుత సేవ యొక్క చర్మ ఫలితము శ్రీకృష్ణ భగవానుని ఎడ నిజమైన ప్రేమను వృద్ధిపరచుకొనుటయే. సాధారణంగా ఈ ప్రేమయను పదము స్త్రీ పురుషుల నడుమ గల సంబంధ విషయమున ఉపయోగింపబడుచుండును. ఆ ప్రేమయనడి ఒక్క పదమే శ్రీకృష్ణ భగవానుడు. జీవుల నడుమగల సంబంధమును చక్కగా సూచింపగలదు. భగవద్గీత యందు జీవులు ప్రకృతిగా వర్ణింపబడినారు. సంస్కృతమున ప్రకృతి అనగా స్త్రీలింగము. భగవానుడు సదా పరమపురుషునిగా వర్ణింపబడినాడు. అనగా జీవుడు మరియు భగవాను నడుమ గల సంబంధము స్త్రీ పురుషుల నడుమ గల సంబంధము వంటిది. కనుక భగవత్ ప్రేమ అనే పదము అత్యంత సమంజసమై ఉన్నది. హరే కృష్ణ. సో ఇక్కడ అంటే మామూలుగా మనం ప్రకృతి అన్న మాట ఎప్పుడు కూడా స్త్రీ, ప్రకృతి మాత అంటూ ఉంటాం కదా.
సో స్త్రీ అని భగవంతుడిని ఎప్పుడు మరి పురుషోత్తముడు పురుషుడు అనే కదా మనం సాధారణంగా భగవంతుడిని రిఫర్ చేస్తూ ఉండేది. సో అందుకని ఆయన పురుషుడు అన్నప్పుడు అంటే ఈ భగవంతుడికి జీవులకు ఉన్న సంబంధాన్ని గురించి చెప్తూ మరి అంటే ఆ ప్రేమ అనేది ఆ ప్రేమ భగవంతుడి పట్ల భగవత్ ప్రేమ అనేది మన యొక్క లక్ష్యం అని చెప్తున్నారు కాబట్టి ఇక్కడ సరే అది ఎలా డెవలప్ చేసుకోవచ్చు అంటే శ్రవణ కీర్తనల ద్వారా అన్నది మనకి చెప్పారు. అయితే ఇక్కడ మనకి ప్రేమ తత్వాన్ని గురించి ఇంకొంచెం వివరిస్తున్నారనమాట. సో మరి స్త్రీ పురుషుల మధ్య ఉన్న ప్రేమ అనుకోవచ్చు, లేదంటే మన భౌతిక రిలేషన్షిప్స్ ఏమైనా ఈ భౌతిక ప్రపంచంలో ఎన్నో రకాల రిలేషన్షిప్స్ ఉంటాయి మనకి. మరి తల్లిదండ్రుల పట్ల అవనివ్వండి, భార్యాభర్తల మధ్య అవనివ్వండి, మరి తండ్రి పిల్లలు తల్లి పిల్లల మధ్య అవనివ్వండి, సోదరుల మధ్య అవనివ్వండి, లేదంటే మన స్నేహితుల మధ్య అవనివ్వండి, ప్రేమ అనే మాట వాడుతూ ఉంటాం. అయితే ఈ ప్రేమ అనే మాటకు భగవత్ ప్రేమకు ఉన్న డిఫరెన్స్ ఏమిటి అంటే మనకున్న ప్రేమలన్నీ కూడా రాగంతో కూడుకున్నటువంటి ప్రేమ. అంటే ఎంతో కొంత స్వార్థం ఉంది అక్కడ. మన వాళ్ళు అనుకున్నప్పుడే ఏది మన ఫ్యామిలీ, మన తల్లిదండ్రులు, మన సోదరులు, మన పిల్లలు, మన ఫ్రెండ్స్ అనుకున్నప్పుడే మనకు ఆ ప్రేమ అనేది వస్తుంది. వేరే వాళ్ళంటే ఓకే అనుకుంటాము, అంతేగాని సో ప్రతిదీ కూడా ఆ రాగంతో ఏర్పడినటువంటి ప్రేమ మనం అనుకునే ప్రేమలని. భగవత్ ప్రేమ ఎటువంటిది అంటే స్వార్థం లేని నిష్కల్మషమైన శుద్ధమైన ప్రేమ. అది భగవంతుడి పట్ల చూపించే ప్రేమ, చూపవలసిన ప్రేమ. అందుకే హృదయాన్ని పవిత్రం చేసుకుంటే ఆ ప్రేమలోకి మనం వెళ్ళొచ్చు అన్నది మనకి ఇందాకటి శ్లోకంలో కూడా మనకు అర్థమైంది. సో అందుకని వ్యాసదేవులు ఆ రకంగా పవిత్రమైన వాతావరణంలో పవిత్రమైన విధానంలో ఆచమనం చేస్తూ ప్రతిదీ కూడా పవిత్రీకరణతో ముడిపడి ఉన్నది. మీరు గమనిస్తే కనుక ప్రతి శ్లోకంలోను ఈ శ్లోకాలన్నీ మొదటి ఎస్పెషలీ 4 to 7 మొదటి 10 శ్లోకాస్లో ఆయన ఏం చేశారు, వెళ్ళిన తర్వాతనే ఫస్ట్ 2-3 శ్లోకాస్లో అడిగారు. సౌనకముని అడిగినప్పుడు నారదులు వారు వెళ్ళారు కదా సలహా ఇచ్చి, మరి ఆ సలహాని ఏ రకంగా పాటించారు, ఏం చేశారు ఆ సలహాను ఆచరించడానికి అని ఆయన అడిగిన ప్రశ్నకు సూత మహాముని చెప్తూ ఉన్నారు నారదుల వారు వ్యాస మహర్షి ఏం చేశారు అన్న విషయం. సో ఆయన స్థలాన్ని ఎక్కడ కూర్చుని భగవంతుడి గురించి ధ్యానించాలన్న స్థలం దగ్గర నుంచి, ఆ స్థలం యొక్క పవిత్రత దగ్గర నుంచి మరి ఏ విధంగా ఆయన ప్రారంభించారు, ఆచమనం చేసి ప్రారంభించారు అంటే ఎంత పవిత్ర, అన్ని రకాలుగా కూడా పవిత్రమైనటువంటి స్థితిలోకి వెళ్ళడానికి ఆయన ఎలా ప్రవర్తించారన్నది మనం చూస్తున్నాం. సో భగవంతుడి పట్ల ఉండవలసింది ఏమిటి అంటే ఆ పవిత్రత. అంటే మానసిక పవిత్రత చివరి లాస్ట్లో మనం పాటించవలసింది. ఆ మానసిక పవిత్రతకు కూడా మనం ముందు పవిత్రమైన స్థానం, ఇవన్నీ కూడా అంటే స్థానం అంటే మనందరం వెళ్ళిపోయి ఇప్పుడు అయ్యో మనం సరస్వతీ నదీ తీరం దాకా వెళ్ళాలా అనే డౌట్ వస్తే అది కాదు ఇక్కడ పాయింట్. ఏమిటి అంటే అలా పవిత్రీకరణ అనేది మన యొక్క వాతావరణాన్ని పవిత్రం చేసుకోవాలి, మన యొక్క చేష్టలను కర్మలను పవిత్రం చేసుకోవాలి. ఆయన పవిత్ర వాతావరణంలో పవిత్రమైన కర్మలతో మన ఆచమనం అంటే అట్లా మన చేష్టలు పవిత్రం చేసుకోవాలి, ఆ తర్వాత మన మనస్సును కూడా పవిత్రం చేసుకోవాలి. అలా పవిత్రమైనటువంటి ప్రేమను భగవంతుడి పట్ల పెంచుకోవాలి అన్నది ఇక్కడ పాయింట్ అన్నమాట. సో జీవులకు భగవంతుడికి మధ్య ఉన్న ప్రేమ అటువంటి పవిత్ర ప్రేమ. సో మనకి ఈజీగా అర్థం అవడానికి స్త్రీ పురుషుల నడుమ మధ్య గల ప్రేమ ఎలా ఉంటుందో అలా భగవంతుడి మీద కూడా, అంటే భగవంతుడి మీద ప్రేమ ఏమిటి అనే డౌట్ రావచ్చు కాబట్టి మనకి మొదట్లో భగవంతుడి పట్ల మరి ప్రేమ అనేది ఉండాలి అనే దీనికి ఇది ఎంత న్యాచురల్ అని మనం అనుకుంటున్నామో అది కూడా అంతే సహజము, అంతకంటే ఎక్కువ సహజము. అది మన యొక్క గమ్యము, మన యొక్క లక్ష్యము, మన యొక్క బాధ్యత అయి ఉండాలి అని చెప్తున్నారు. అయితే డిఫరెన్స్ ఏంటి అంటే స్వార్థపూరిత ప్రేమ కాదది పవిత్రమైనటువంటి ప్రేమ, భగవత్ ప్రేమ. లాస్ట్ హరే కృష్ణ. శ్రీకృష్ణ భగవానుని ప్రేమమయ భక్తియుత సేవ ఆ దేవదేవుని గూర్చిన శ్రవణముతో ఆరంభమగును.
అతనికి మరియు అతనిని గూర్చి శ్రవణము చేయవలసిన విషయమునకు భేదము ఏమాత్రము లేదు. శ్రీకృష్ణుడు పూర్ణుడు గనుకనే అతనిని గూర్చి శ్రవణము చేయవలసిన విషయమునకు భేదము లేదు. తత్కారణమున ఆ దేవదేవుని గూర్చి శ్రవణము చేయుట అనగా శీఘ్రమే అతనితో దివ్య మంత్రోచ్చారణ విధానము ద్వారా ప్రత్యక్ష సంబంధము పొందుటయని భావము. అత్యంత శక్తివంతమైన అట్టి దివ్య శబ్దము పూర్వము తెలిపినటువంటి భౌతిక క్లేశములను శీఘ్రమే తొలగించగలదు. ఇదివరకే తెలుపబడినట్లు జీవుడు భౌతిక సంగత్వముచే ఒక రకమైన క్లిష్ట పరిస్థితులను సృష్టించుకొని భ్రాంతిమయమైన భౌతిక దేహమును వాస్తవమైనదిగా భావించును. అట్టి అభూత క్లిష్టత్వము చేతనే వివిధ జీవులు పలు రీతులుగా భ్రాంతి నొందుచున్నారు. అత్యంత పరిణితి నొందిన స్థితి అయిన మానవ జన్మ యందును అట్టి భ్రాంతి పలు విధములైన సిద్ధాంతముల రూపమున నెలకొని భగవానునితో జీవునకు గల ప్రేమమయ సంబంధమును విభజించి వేయుచున్నది. తత్కారణముగా మానవునికి నడుమగల ప్రేమ సంబంధము కూడా విభజింపబడుచున్నది. కానీ శ్రీమద్ భాగవత శ్రవణముచే ఈ అభూతమైన భౌతిక క్లిష్టత్వము నశించి సంఘమునందు నిజమైన శాంతి నెలకొనగలదు. ప్రపంచమందంతటను రాజకీయ నాయకులు అట్టి శాంతినే ఆతృతతో వాంఛించుచున్నారు. రాజకీయ నాయకులు ఇరువురు మనుజుల నడుమ మరియు రెండు దేశముల నడుమ శాంతి సామరస్యములను వాంఛించినను అదే సమయమున వారు భౌతికత్వమునకే మిగుల ఆకర్షితులైన కారణముగా భ్రాంతి మరియు భయములనవి కలుగుచున్నవి. కనుకనే వారు నిర్వహించడి శాంతి సమ్మేళనములు ఏనాడును మానవ సంఘమునందు శాంతిని నెలకొల్పలేవు. దేవదేవుడైన శ్రీకృష్ణుని గూర్చి శ్రీమద్ భాగవతమునందు తెలుపబడిన విషయమును శ్రవణము చేయుట ద్వారానే అట్టి శాంతి సాధింపగలగలదు. అనగా రాజకీయ నాయకులు శాంతి సమ్మేళనములను వందలాది సంవత్సరములు నిర్వహించినను జయమును సాధించుటలో రగుదురు. శ్రీకృష్ణ భగవానునితో మనకు గల నిత్య సంబంధమును పునఃస్థాపించుకొనిడి స్థితిని మనము చేరినంత వరకు దేహమునే ఆత్మగా భావించడి దేహాత్మ భావనము నిలిచియుండగలదు. ఆ విధంగా భయం కూడా కొనసాగగలదు. ఇక శ్రీకృష్ణుడే దేవదేవుడనడి విషయమున శాస్త్రములందును వేలాది నిదర్శనములు గలవు. అంతేగాక బృందావనము, నవద్వీపము, పూరి జగన్నాథము వంటి ప్రదేశముల యందలి భక్తుల స్వానుభవముల ద్వారాను వేల కొలది నిదర్శనములు గోచరించుచున్నవి. కౌముది నిఘంటువునందును కృష్ణుడు అను పదమునకు యశోద తనయుడు, పరబ్రహ్మమైన దేవదేవుడనడి పలు పర్యాయ పదములు వసగబడినవి. సారాంశమేమనగా కేవలము వేదవాంగ్మయమైన శ్రీమద్ భాగవతము శ్రవణము చేసినంతనే మనుజుడు శ్రీకృష్ణ భగవానునితో ప్రత్యక్ష సంబంధమును పొందును. తదుపరి అతడు భౌతిక క్లేశములను, భ్రాంతిని, భయమును దాటి అత్యున్నత జీవన పూర్ణత్వమును పొందగలడు. శ్రీమద్ భాగవతము నమ్రతతో శ్రవణము చేసిన మనుజునకు ఇవి చక్కని పరీక్షలై ఉన్నవి. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఈ పారాగ్రాఫ్ లో మెయిన్ గా చెప్పింది ఏమిటంటే ఈ భక్తి మార్గం ద్వారానే మనం మన యొక్క ఈ కష్టాలను ఉపశమనం చేసుకోవచ్చు. అది లేనప్పుడు, భక్తి లేనప్పుడు మరి మనం ఎన్నో సభలు పెట్టుకోవచ్చు. ఇప్పుడు మనకి ఎగ్జాంపుల్స్ ఏమిచ్చారు, ఈ దేశాలు మరి ఏదో పీస్ చేసుకోవాలని అంతర్జాతీయ సమైక్యత సంఘాలు ఇవన్నీ ఉన్నాయి కదా. మరి అన్నీ ఉన్నా కూడా మరి పర్ఫెక్ట్ పీస్ ని ఎవరు సాధించగలుగుతున్నారు? మరి అన్ని దేశాల నడుమ మరి యుద్ధాలు, పోటీలు ఇవన్నీ జరుగుతున్నాయి. సో ఎంత ట్రై చేసినా ఇవేవి కూడా భక్తి లేనప్పుడు సాధ్యపడవు. ఎన్ని శాంతి సభలు ఇవన్నీ పెట్టుకోవచ్చు, కానీ అవన్నీ కూడా మనిషికి శాంతిని అనేవి ఇవ్వవు. మనం భగవంతుని గురించి శ్రవణం చేసినప్పుడే ఈ భౌతిక క్లిష్టత్వం అనేది మనకి నశించి నిజమైన శాంతి నెలకొనగలదు ఈ సంఘంలో అని చెప్తున్నారు అన్నమాట. రాజకీయ నాయకులు అందరూ కూడా ఈ శాంతి కావాలనే వాంఛిస్తున్నారు. కానీ అసలు మరి ఇద్దరు మనుషుల మధ్య అయినా, రెండు దేశాల మధ్య అయినా మరి ఈ శాంతి అనేది మనం కోరుకున్నా కూడా అది వాళ్ళ భౌతికత్వానికి ఆకర్షితులై ఉన్నంత కాలం ఇటువంటి శాంతి అనేది లభించదు దేశాలకైనా, మనుషులకైనా అని చెప్తున్నారు. అలాగే
ఓన్లీ మార్గం ఏమిటి అంటే మరి మనకి శాంతి కావాలి అంటే భగవంతుణ్ణి మీ పట్ల మన యొక్క భక్తిని పెంచుకోవడమే. ఆ భక్తి పెంచుకోవాలి అంటే భగవంతుని గురించి శ్రవణం చేయడం, అప్పుడే మనకు ఆ శాంతి అనేది వస్తుంది అని చెప్తున్నారు. సో ఇలా అది లేకుండా వందలాది సంవత్సరాలు ఈ నాయకులు వీళ్ళంతా శాంతి సమ్మేళనాలు చేసినా కూడా వాళ్ళకి ఏమాత్రం మరి జయం అనేది భక్తి లేనప్పుడు కలగదు అని. అందుకే ఎవరిని చూసినా ఏదో వాళ్ళ పరిధిలో ప్రతి వాళ్ళు కూడా కొంత స్పిరిచువాలిటీ పాటించాలని చూస్తూ ఉంటారు, కొద్దిగా ఆధ్యాత్మికత మార్గంలో ఉన్నవాళ్ళు. కాబట్టి అది ఇక్కడ చెప్తున్నారనమాట. ఆ భక్తి భావం లేనప్పుడు మనశ్శాంతి అనేది లేదు. ఇక్కడ ముఖ్యమైన పాయింట్ అది. మనం ఎన్నైనా ప్రయత్నించవచ్చు కానీ భగవద్భక్తి లేనప్పుడు మనశ్శాంతి ఉండదు. కాబట్టి భాగవతాన్ని శ్రవణం చేసినప్పుడు మనకి భగవంతుడి పట్ల ఆ ఆసక్తి, ఆ ప్రేమ, ప్రత్యక్ష సంబంధం కూడా పొందేటటువంటి అవకాశం ఉన్నది. ఆ తరువాత అలాంటి సంబంధాన్ని మనం పొందినప్పుడు ఈ భౌతిక కష్టాలు, భ్రాంతులు, భయాలు ఇవన్నిటినీ కూడా దాటుకుని మనం పూర్ణత్వాన్ని పొందవచ్చు. కాబట్టి భాగవతాన్ని నమ్రతతో శ్రవణం చేసిన మనిషికి ఇవన్నీ కూడా చక్కని మార్గాలు అని చెప్పి ససంహితాం భాగవతీం కృత్వానుక్రమ్య చాత్మజం సుఖమధ్యాపమయామాసా నివృత్తి నిరతం ముని. ఈ శ్లోకం చూసి చదువుతారా? ఇంతవరకు చదివిన వాళ్ళు ఎవరైనా హ్యాండ్ రైజ్ చేస్తారా మాతాజీ? ఎవరు లేరు. ఎం కళ్యాణి మాతాజీ, సుచరిత మాతాజీ. ఓకే, హరే కృష్ణ మాతాజీ. హరే కృష్ణ. మహాముని అయిన వ్యాసదేవుడు, లాస్ట్ పేరా మాతాజీ? మీనింగ్ చదవండి. ఓకే. మహాముని అయిన వ్యాసదేవుడు, మాతాజీ అది రావట్లేదు స్క్రీన్, మీనింగ్ రావట్లేదా మాతాజీ? ఇంకొంచెం పైకి రావాలి. ఇప్పుడు మాకు కనిపిస్తుందా? లేదు మాతాజీ, ఇంకొంచెం పైకి రావాలి. ఓకే, లేదు మాతాజీ, 7th శ్లోకాది భాష్యమే ఉంది. కొంచెం పైకి పెట్టండి మాతాజీ. శ్లోక కనిపించడం లేదా? లేదు, ఇంకా కొంచెం పైకి. స్క్రీన్ కదలట్లేదమ్మా. నంబర్ ఇప్పుడు వచ్చింది మాతాజీ. కానీ ఇప్పుడు వచ్చింది, కరెక్ట్, ఇప్పుడు వచ్చింది. ఓకే, ఇప్పుడు మీనింగ్ కనిపిస్తోందా? కనిపిస్తుంది మాతాజీ. కళ్యాణి మాతాజీ చదువుతారా? ఓకే ప్రొఫెసర్. మహాముని అయిన వ్యాసదేవుడు ఆ విధముగా శ్రీమద్ భాగవతమును రచించి పునర్విమర్శ గావించిన పిమ్మట ఆత్మానుభవమునందు అంతకు పూర్వమే మగ్నుడైనట్టి తన పుత్రుడగు శ్రీ సుఖదేవ గోస్వామికి దానిని బోధించను. హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. కాబట్టి అది ఇక్కడ ససంహితాం భాగవతీం కృత్వానుక్రమ్య చాత్మజం, అలాంటి వేద సాహిత్యమైన భాగవతాన్ని, భగవంతుడికి సంబంధించిన ఈ భాగవతాన్ని రచించి, కృత్వ అంటే రచించి, అనుక్రమ్య దాన్ని, మరియు ఆత్మజం అంటే తన పుత్రుడైన సుఖదేవ గోస్వామికి అధ్యాపయ బోధించారు అని చెప్తూ, నివృత్తి అంటే ఆత్మానుభవ మార్గంలో నిరతం ముని, నిమగ్నుడైన సుఖదేవ గోస్వామికి బోధించారు. సో మహాముని అయిన వ్యాసదేవుడు ఆ రకంగా ఇక అప్పుడు చెప్తున్నారు ఇందులో క్లియర్ గా, భాగవతాన్ని రచించి దాన్ని ఒకసారి మళ్ళీ ఆయన కంప్లీట్ గా రివ్యూ చేసిన తర్వాత, పునర్విమర్శ చేసిన తర్వాత, అంటే రాసేసి వెంటనే ఇంక అయిపోయింది అనుకోకుండా మళ్ళీ ఆయన మొత్తాన్ని కూడా చదివి దానిని పునర్విమర్శ చేసి కరెక్ట్ గా ఉందనుకున్న తరువాత ఆత్మానుభవంలో అంతకు పూర్వమే మరి నిమగ్నుడై ఉన్నాడు ఈయన సుఖదేవ మహాముని, తన పుత్రుడు, అతనికి బోధించాడనమాట. సో అని చెప్తున్నారు. సో ఇక్కడ భాగవతం మరి బ్రహ్మసూత్రాలకు దాని అన్ని కూడా రచించింది మరి వ్యాసమహాముని కదా. కాబట్టి ఇది దానికి సహజ భాష్యం అంటున్నారు అనమాట ఈ భాగవతం.
అటువంటి సూత్రాలు, వేదాంత సూత్రాలు ఆత్మానుభవంలో అంతకు ముందే నిమగ్నమైన వాళ్ళకి నిర్దేశింపబడి ఉన్నాయి. ఇక భాగవతంలో విషయాలు శ్రవణం చేసినంత మాత్రానే మనిషి శీఘ్రంగా ఈ ఆత్మానుభవ మార్గంలో నెలకొనే విధంగా రచింపబడింది అని అట్లా ఆయన ఆ రకంగా దీన్ని స్పెసిఫిక్ గా రచించారనమాట. ఇప్పుడు బ్రహ్మసూత్రాలు రాశారు, వేదాంత సూత్రాలు రాశారు, ఇవన్నీ రాశారు. కానీ అవి అర్థం చేసుకోవడం అంత ఈజీ కాదు. కాబట్టి ఈ భాగవతాన్ని ఏ రకంగా ఆయన చేశారు అంటే, అది విన్న వెంటనే కూడా మనిషి శీఘ్రంగా ఆత్మానుభవాల్లోకి వెళ్ళగలిగే విధంగా ఈ భాగవతం రచింపబడింది అని చెప్తున్నారు. అందుకని ఇది ముఖ్యంగా పరమహంసలకే ఉద్దేశింపబడింది అంటున్నారు యాక్చువల్గా, ఆత్మానుభవంలో సంపూర్ణంగా ఉన్న వాళ్ళకి. అందుకే ఆయన ముందు బోధించింది కూడా మరి ఆత్మానుభవ నిమగ్నుడైనటువంటి తన కుమారుడైన సుఖదేవ మహామునికే ముందు ఆయన అది బోధించడం జరిగింది. అలా ఇది అటువంటి వాళ్ళకే ఉద్దేశింపబడినప్పటికీ లౌకిక జనుల హృదయాలన్నీ కూడా, వాళ్ళ హృదయాలన్నిట్లో కూడా అందరిలోనూ కూడా ఇది పనిచేయగలదు. అంటే ఇది వాళ్ళకే ఉద్దేశింపబడినది అని ఎందుకు అంటున్నారు అంటే, అంతటి పవిత్రమైన గ్రంథం కాబట్టి ఎవరికైనా ఇమ్మీడియట్ గా, సో అటువంటి వాళ్ళు అర్హులు అన్నదానికి ఆ మాట అంటున్నారు. కానీ ఎవరి హృదయాల్లో అయినా సరే ఇది లోతుగా పనిచేయగలదు అని చెప్తున్నారు. అది భాగవతంలో ఉన్నటువంటి స్పెషాలిటీ, దాని యొక్క ప్రత్యేకత, ఈ గ్రంథం యొక్క ప్రత్యేకత. సాధారణంగా మరి మన అందరం కూడా మామూలు వాళ్ళందరూ ఇంద్రియానురక్తులై ఉంటాం. కాబట్టి అలాంటి వాళ్ళు కూడా ఈ వేద సాహిత్యంలో ఈ భవరోగం అనేటటువంటి రోగానికి ఒక ఉపాయాన్ని మనం కనుక్కోగలుగుతాం ఈ భాగవతాన్ని గనక విన్నట్లయితే. సో ఈ సుఖదేవ గోస్వామి మరి పుట్టుక నుంచే ముక్త పురుషుడైన కాబట్టి ఆ తండ్రి అయిన వ్యాసదేవులు మొట్టమొదట మరి భాగవతాన్ని అతనికి బోధించడం. మరి ఇది పవిత్ర గ్రంథం, అందుకని మరి ఆ పవిత్రత ఉన్న వాళ్ళతో ప్రారంభించారనమాట దీన్ని. సో ఫస్ట్ ఆ పవిత్రుడైనటువంటి తన కుమారుడైన సుకుడుకు ఆయన బోధించడం జరిగింది. ఇలాంటి మరి భాగవత రచనా కాలం గురించి చాలా మంది ఎన్నెన్నో అభిప్రాయాలు వ్యక్తపరిచారు, ఇది ఎప్పుడు రచింపబడిందని. కానీ ఈ భాగవతాన్ని అనుసరించి మరి ఈ గ్రంథం పరీక్షిత్ మహారాజు యొక్క ఆయన దేహత్యాగం చేయడానికి ముందు భగవంతుడి యొక్క మరి స్వధామ గమనానికి తరువాత రచింపబడ్డదన్న విషయం నిశ్చయం అంటున్నారు అనమాట. ఏది ఈ భాగవతాన్ని బట్టే మనం చెప్పొచ్చు అంటున్నారు. ఏది పరీక్షిత్ మహారాజు ఆయన దేహత్యాగానికి ముందు శ్రీకృష్ణ భగవానుడు స్వధామానికి వెళ్ళిన తరువాత ఇది రచింపబడింది అన్న విషయం నిశ్చయం అంటున్నారు అనమాట. సో ఈ భారతవర్షానికి రాజుగా పరీక్షిత్ మహారాజు మరి పాలిస్తున్న సమయంలో మరి కలిపురుషుణ్ణి దండించడం, ఆ తర్వాత శాస్త్రానుసారం జ్యోతిష్య గణనం ప్రకారం కలియుగం ఆసన్నమైందని, అంతకుముందు ఇంతవరకు 5000 సంవత్సరాలు గడిచాయి అని కూడా చెప్తున్నారు. సో భాగవతం 5000 సంవత్సరాల పూర్వమే రచింపబడింది అని అంటున్నారు. ఈ ప్రకారంగా చూసినట్లయితే 5000 సంవత్సరాలు అంటే కలియుగ పరీక్షిత్ మహారాజు ఉండగా ఈ ఆయనకు ముందు రచింపబడింది. ఇక భారతం శ్రీకృష్ణుల అవతారం తర్వాత. ఇక భారతం భాగవతానికి అంతకు ముందే రచింపబడింది కదా భారతం. ఇతర పురాణాలన్నీ భారతం కంటే కూడా ముందే లిఖించబడ్డాయి అంటున్నారు. కాబట్టి సమస్త వేదవాంగ్మయం యొక్క వివిధ రచనా కాలాల అంచనా ఇదే. కొంతమంది ఇదని అదని ఎన్నో రకాల అభిప్రాయాలు ఉన్నాయి. కానీ ఈ రకంగా చూసినట్లయితే మనం సుమారుగా ఇలా అంచనా వేయొచ్చు. కాబట్టి సంపూర్ణంగా వివరించబడటానికి పూర్వం ఈ భాగవతం నారద మునిచే సారాంశంగా మనకి ఇచ్చారనమాట. నారద ముని క్లుప్తంగా, అంటే భాగవతాన్ని చదివితే ఏం జరుగుతుంది, ఏ రకంగా మనుషులు ఈ కష్టాల నుంచి బయటపడతారనే విషయం ఆయన కొద్దిగా మనకి లాస్ట్ చాప్టర్ లో చెప్పారు. సో సారాంశం ఇచ్చారు నారద ముని. అంతేకాకుండా నివృత్తి మార్గం అవలంబించడానికి ఇది ఒక చక్కని శాస్త్రం కూడా. అంటే నివృత్తి మార్గం అంటే ఈ భౌతిక ప్రపంచం నుంచి మనం డిటాచ్ అవ్వడానికి భాగవతం చక్కటి విజ్ఞాన శాస్త్రం. ప్రస్తుత మార్గ విధానం నారదముని ఖండిస్తున్నారు. ఏది అటువంటి మార్గం పట్లనే బద్ధజీవులు సహజంగా అనురక్తిని కలిగి ఉంటారు. కాబట్టి భాగవతంలో విషయాలను ఈ విషయాలన్నీ కూడా మనిషి యొక్క భవరోగానికి చక్కని నివారణోపాయాలు
అని చెప్పి చెప్తున్నారు. అంటే మనకున్న భవరోగాలు ఏమిటి, భౌతికత్వంతో మనం ఈ కష్టాలు, దుఃఖాలు, తర్వాత భయాలు, ఆందోళనలు, ఇవన్నీ త్రివిధ తాపాలు పడుతున్నాం కాబట్టి వీటన్నిటికీ ఉపశమనం భాగవతంలో విషయం అని చెప్పి చెప్తున్నారు. సో నెక్స్ట్ ఐ థింక్ ఇంతటితో ఆపుదాం. ఇది మళ్ళీ సౌనక ముని అడుగుతాడనమాట. ఇవే ఆ సుఖదేవ గోస్వామి నివృత్త మార్గంలో ఉన్న ఆత్మానుభూతి ఉన్నవాడు కదా, మరి ఆయన మళ్ళీ ఈ శాస్త్రాధ్యయనం చేయడం ఎందుకు అనే ప్రశ్నతో నెక్స్ట్ శ్లోకం మొదలవుతుంది. దానికి కూడా ఆన్సర్ ఏం చెప్తారు అంటే, మళ్ళీ 10th ఇంపార్టెంట్ శ్లోక. ఎన్నో రకాల ఆత్మారామాలు, మరి ఆ ఆత్మానుభవం ఉన్నవాళ్ళు కూడా సర్వ విధాలైన బంధాల నుంచి విముక్తి పొందినా కూడా భగవంతుడికి సేవ చేయడానికి ఆయన చేయాలనే భావన వాళ్ళకు కూడా ఉంటుంది. అంటే దీని అర్థం ఏమిటంటున్నారు, ఆ దేవదేవుడి దివ్య గుణాలను, ఆయనకు దివ్య గుణాలు ఉన్నాయి కాబట్టి ఆయన ముక్త పురుషులతో సహా ప్రతి ఒక్కరిని ఆకర్షింపగలరు. సో ఎలాంటి ఆత్మానుభవం ఉన్న వాళ్ళైనా భగవంతుడి పట్ల ఆకర్షణాశక్తి ఉంటుంది వాళ్ళకు కూడా. ఎప్పుడు భగవంతుడి పట్ల ఏదో ఒక రకమైన సేవ చేయాలని ఉంటుంది, ఆయన గురించి వినాలని ఉంటుంది, చదవాలని ఉంటుంది. ఇవన్నీ వాళ్ళకు కూడా ఉంటాయి. ఆయనకు ఉన్న ఆకర్షణ శక్తి వల్ల ముక్త పురుషులను కూడా ఆయన ఇలా ఆకర్షించగలరు అని చెప్పి సమాధానం ఇచ్చారనమాట సూత గోస్వామి. అవి వివరంగా 9th 10th నుంచి నెక్స్ట్ క్లాస్లో చూడొచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే